สวัสดีค่ะ สวัสดีค่ะเพื่อนๆ แฟนเพจแม่ต๊อกสายไหมแฟนเพจ แม่ต๊อกมาแล้วจ้า หลังจากไปผจญภัยเนาะจ้ะเนาะ ไปผจญภัยอยู่ที่กบินทร์บุรีกับเพื่อนๆ หนึ่งคันรถพอดีจ้า ที่จริงว่าสิไลฟ์สดแต่เมื่อวานนี่เด้ แต่ว่าไปต่อบ่ไหวจ้า เพราะว่ามาฮอดใหม่ๆ เนาะ มาฮอดใหม่ๆ เมื่อวานนี่ เมื่อยแฮง เมื่อยแฮง ง่วงแฮง หยังกะ โอ้ นอนเว็นจ้า บ่เคยได้นอนเว็นจักเทื่อ แต่ว่าก็ต้องนอน เพราะว่าผู้เฒ่าเนาะ ต้องยอมรับสังขารเด้ เฮาเฒ่าแล้วเด้ สว แล้ว เพราะฉะนั้น หาสิอดหลับอดนอนได้ แต่ว่าบ่อยากนอนเด้จ้า ตอนนั่งเบิ่งหมอลำเนาะ เบิดคืนสอดแจ้ง บ่หาว บ่ง่วง บ่หยังเลยจ้า มีแม่ๆ หลายๆ คน บางคนก็สิแบบว่าเพลียๆ เมื่อยๆ แหน่ เพิ่นก็สินั่งงีบบนเก้าอี้นั่นแหละเนาะ แต่ว่าบ่แม่นได้นอนลงในเสื่อน่ะนะจ้า บ่มีผู้ใดได้นอนแบบนั้นเลยมื้อคืนนั่น มีตั้งแต่นั่งแล้วก็ซบเก้าอี้ ซบไหล่ใส่เก้าอี้ หรือว่านั่งแบบว่านั่งอยู่ซื่อๆ แล้วก็หลับตาจั่งซี้นะจ้า เป็นอีหยังที่เป็นตาเบิ่งอยู่เด้จ้า สำหรับ สว เนาะ สว กระดูกเหล็กอีหลี ขอบคุณทุกๆ คน ขอบคุณทุกๆ กำลังใจนะคะ ผู้ใดเข้ามาแล้วซอยกดไลค์กดแชร์เป็นกำลังใจให้กับแม่ต๊อกเด้อจ้า ก่อนอื่นแม่ต๊อกขออนุญาตแชร์ให้เจ้าของก่อนเนาะจ้าเนาะ งานที่ทำประจำงานหลักก็คือแชร์ให้ตัวเองนี่แหละจ้า ถ้าให้แม่ๆ แชร์ซอยนำ แล้วก็ซอยเหลือเจ้าของโดยการแชร์ให้เจ้าของนำเนาะจ้าเนาะ ฝากแม่ๆ ทุกๆ คนซอยแชร์สนับสนุนเป็นกำลังใจให้กับแม่ต๊อกนำเด้อจ้าเด้อ ช่วยแชร์เพื่อเปิดค่าการมองเห็นให้นำเด้อ แม่ๆ ผู้ใดเข้ามาแล้วซอยแชร์สนับสนุนเป็นกำลังใจให้กับแม่ต๊อกนำจ้า ก่อนอื่นแม่ต๊อกขออนุญาตแชร์ให้เจ้าของก่อนเนาะ แชร์ซอยเจ้าของก่อน แล้วก็ให้แม่ๆ ทุกๆ คนแชร์ซอยนำเด้อจ้าเด้อ ขออนุญาตก้มหน้าก้มตาแป๊บหนึ่ง หาแชร์แล้วเดี๋ยวสิลุกขึ้นหาดอก ขอบคุณทุกๆ กำลังใจนะคะ ผู้ใดเข้ามาแล้วซอยกดไลค์กดแชร์ให้แม่ต๊อกนำเด้อ ขอบคุณหลายๆ จ้า สวัสดีทุกๆ คน สวัสดีทุกๆ ท่านนะคะ ก่อนอื่นแม่ต๊อกขออนุญาตแชร์ก่อนเนาะ แชร์ก่อน แชร์ก่อน เดี๋ยวจั่งสิเงยหน้าขึ้นหาจ้า ตอนนี้ขออนุญาตแชร์ก่อน แชร์เพื่อเปิดค่าการมองเห็นให้เจ้าของก่อนเนาะจ้าเนาะ ผู้ใดเข้ามาแล้วซอยแชร์ให้กับแม่ต๊อกนำเด้อจ้า ช่วยแชร์เพื่อเปิดค่าการมองเห็นให้ด้วยนะคะ แชร์เพื่อเปิดค่าการมองเห็นให้นำแน่ สิมีหมู่เห็นนำเนาะจ้าเนาะ สิมีหมู่เห็นนำ สิมีหมู่เข้ามาเป็นกำลังใจให้นำ ช่วยแชร์สนับสนุนแม่ต๊อกนำแน่จ้า อันเฟซบุ๊กก็เล่นยากยากเด้จ้าแม่ๆ เชื่อบ่ ว่ามันยากอยู่เด้ โดยเฉพาะเฮาเป็นครีเอเตอร์นี่แหละ เพิ่นสิแบบว่ามีข้อแม้กับเฮาหลายๆ น่ะนะจ้า มีข้อแม้อันนั้นอันนี้กับเฮาดีๆ ตั๊ว อันสิให้เฮาเล่นโลดก็บ่ให้เล่นเด้ อันหลายอย่างหลายแนวจ้า นี่เห็นบ่ กดแชร์ให้ ว่าสิกดแชร์ให้เจ้าของก็เข้ามาก็บ่เห็นเด้จ้า บ่เห็นว่าเจ้าของไลฟ์สดน่ะนะจ้า หายากพะโล้เนาะ จั่งแม่นเพิ่นสิปิดกั้นเฮ็ดอีหยังน่ะนะ ปานนั้นอยากให้เฮาเล่นหลายๆ อยากให้เฮาเล่น อยากให้เฮาเข้ามาอยู่ในแพลตฟอร์มของเพิ่นจั่งซั้นจั่งซี้ เล่นอีหยังเล่นยากกะด้อ คันสิเล่นอีหลีก็ได้เนาะ ให้มันเล่นง่ายๆ โลดเป็นหยัง ผู้ใดสิเฮ็ดหยังก็ให้เขาเฮ็ดโลดเป็นหยัง คันมันผิดก็จั่งลบบัญชีออกส่ำนั้นตั๊วเนาะ นี่เหรอเฮ็ดยากแต่งยากให้เฮาน่ะนะจ้า แม่ต๊อกก็เลยงงสเตทอยู่ งงกับอันระบบนี่ล่ะ จักสิว่าจั่งใด บ่อยากเว้าถึงเด้ แต่ว่าก็ต้องได้เว้าถึงน่ะนะจ้า บ่เว้าถึงก็บ่ได้เนาะ บ่เว้าถึงก็บ่ได้ เพราะว่าเฮ็ดให้เฮาได้เว้า ก็เลยได้เว้านั่นล่ะ สิเฮ็ดจั่งใดก็เฮ็ดโลด สิตัดไลฟ์ก็ตัดโลดเนาะจ้าเนาะ เริ่มหงุดหงิดแล้วเนาะ สวัสดีค่ะ สวัสดีน้องรัฐ สวัสดีคุณมรกต สวัสดีทุกๆ คน สวัสดีทุกๆ ท่านนะคะ ผู้ใดเข้ามาแล้วซอยกดไลค์กดแชร์ให้กับแม่ต๊อกนำเด้อจ้าเด้อ กดไลค์กดแชร์เพื่อซอยเปิดค่าการมองเห็นให้นำแน่ จั่งสิมีผู้เห็นนำเนาะจ้าเนาะ โอ๊ย เว้าก็เว้าผิดเว้าถูก ก่อนอื่นแม่ต๊อกขออนุญาตแชร์ให้เจ้าของก่อนเด้อจ้าเด้อ ผู้ใดเข้ามาแล้วซอยแชร์ให้แม่ต๊อกนำแน่เด้อจ้า สิ่งที่ต้องการบ่แม่นเงินบ่แม่นทองหรอกจ้า อยากให้แชร์ซอยส่ำนั่นล่ะ แชร์เพื่อเปิดค่าการมองเห็นช่วยด้วยเนาะจ้าเนาะ ช่วยด้วยช่วยด้วยน่ะนะจ้า ซอยแน่ซอยแน่ ซอยแชร์เป็นกำลังใจให้กับแม่ต๊อกแน่จ้า เป็นจั่งใดเนาะ ทางบ้านเฮาผู้ใด อันอยู่ทางต่างจังหวัดเนาะ ฟ้าฝนเป็นจั่งใด ปกติละบ่ หรือจั่งใด หรือมีฝนมีฟ้าอยู่ อยู่ทางกรุงเทพฯ ยังฝนตกซุมื้ออยู่เด้จ้า ซุมื้อนี้ยัง ที่จริงมันสิเข้าหน้าหนาวแล้วเด้เนาะ บรรยากาศมันน่าสิหนาวได้แล้ว แต่ว่าก็บ่หนาวจ้า ตื่นขึ้นมายามมื้อเช้ามีฝนคือเก่า มีซุมื้อเด้ ยามกลางคืนเดี๋ยวนี้น่ะ ณ ปัจจุบัน มาตั้งแต่ค่ำมา 5-6 โมงแลงมานี่สิครึ้มฟ้าครึ้มฝนเข้ามาโลด เดี๋ยวนี้ก็คือกันนี่ เดี๋ยวนี้กำลังครึ้มฟ้าครึ้มฝนอยู่ ถ้าเบิ่งสิไลฟ์สดจบบ่ เดี๋ยวแม่ต๊อกขออนุญาตขอความไปบอกลูกกัน ตากผ้าไว้ซะเด้ บาดมันเป็นครึ้มๆ แล้ว ห่าสิไลฟ์สดจบ ห่าอันฝนตกเนาะ แม่ต๊อกขออนุญาตแป๊บหนึ่งเด้อจ้ะเด้อ บอกลูกไปกู้ผ้าให้ก่อน ขออนุญาต ขออนุญาต ลืมคิดพ้อซะเด้ บางหันก่อนสิไลฟ์ก็ได้ ลืมคิดพ้อว่าตากผ้าไว้ ขอโทษหลายๆ เด้อแม่ๆ เด้อ ถึงความบ่พร้อมเนาะ ขอโทษหลายๆ ขอโทษหลายๆ ลืมคิดพ้อว่าเจ้าของตากผ้าไว้ เฮาก็คิดพ้อเว้าพื้นฝนตกแล้วคิดพ้อ สวัสดีค่ะน้องตุ๊ก สวัสดีแม่มุกดา สวัสดีแม่รัญจวน สวัสดีแม่ลี สวัสดีทุกๆ คน สวัสดีทุกๆ ท่านนะคะ แม่ต๊อกไปน้ำพองวันนี้ว่าซั่น เอ้ย อิจฉาเด้อว่าเนาะ มื้อนี้มีไลฟ์สดพร้อม ไปเด้อ ไปเด้อ บ่ไปบ่ได้เด้ ต้องให้เห็นหน้าอยู่ในไลฟ์สดเด้อจ้า มื้อแลง สำหรับแม่ต๊อกก็สินั่งถ่าอยู่หน้าจอนี่ล่ะ เออ ผู้ใดสิให้มาลัยพวงน้อยพวงใหญ่ส่ำใดก็ฟ้าวให้เด้อ แม่ต๊อกสิได้เบิ่งเนาะ มีหลักฐานเด้มื้อแลง มีหลักฐานนะจ๊ะ สวัสดีทุกๆ คนอีกรอบนึงเด้อจ้าเด้อ สวัสดีทุกๆ คน สวัสดีทุกๆ ท่าน อยากเว้าที่มาลัยนี่บ่เป็นหยังเด้ อยากเว้าบรรยากาศที่แม่ต๊อกไปเบิ่งลูกๆ เสียงวิหกอยู่กบินทร์บุรีเนาะ มื้อวันที่ 18 ม่วนคักจ้า ม่วน ม่วนอีหลี บ่แม่นม่วนแบบว่าบ่เคยม่วนส่ำนั้นน่ะนะจ้า มันม่วนอยู่ แต่ว่ามันเป็นบรรยากาศอีกคนละแบบจังซี้นะจ้า บรรยากาศอันหนึ่งเลยที่เฮาสัมผัสได้ก็คือความแปลกใหม่ ความแตกต่างเนาะจ้าเนาะ เพราะว่าแถวกบินทร์ มันก็บ่แม่นเขตภาคอีสานอยู่แล้วเนาะ มันก็สิเป็นเขตภาคกลางหรือว่าภาคตะวันออกเนาะ เออ เพิ่นสิแบ่งแยกออกไปเป็นภาคตะวันออกสี่ห้าจังหวัดแน่จังซี้นะจ้า สวัสดีจ้าน้องบี เห็นน้องบีแล้วคิดพ้อ นัดกับน้องบีตั้งแต่บ่าย 3 ว่าจะไลฟ์สดว่าซั่น เออ กำลังจะเข้าไลฟ์เนาะ เอา เว้าให้ฟังซะก่อน กำลังสิเข้าไลฟ์ บัดลูกค้าปาออเพิ่นโทรมา โทรมาจองงาน ก็เลยเอาไปให้ลูกคุย พอดีวันเสาร์วันอาทิตย์ลูกอยู่เนาะ เอาให้ลูกคุยว่ามันสิตรงกันกับมื้อเพิ่นว่างบ่ ว่าลูกๆ เพิ่นสิพาไปได้บ่ ลูกๆ สิทำงานได้บ่ หรือจั่งใด ถ้าบ่ได้ก็สิส่งหาหมู่จังซี้นะจ้า พอลูกๆ คุยแล้ว บ่ฮู้ราคา บัดทีนี้ มือใหม่หัดทำเนาะจ้ะเนาะ มือใหม่หัดเฮ็ด บ่ฮู้ราคา บัดนี้ก็เลยได้ไลน์ไปถามเพื่อนปาออทั้งหลายที่เพิ่นเฮ็ดงานนำกันนั่นแหละ เพราะว่าเฮาบ่ฮู้ระยะทางเนาะ เฮาฮู้อยู่บางหม่อง แต่ว่าบางหม่องมันเฮาก็บ่ฮู้ เพราะว่ามันบ่ได้แม่นวิ่งตามเส้นทางปกติเนาะ มันก็สิไปตามแต่ลูกค้าสิสั่งจังซี้นะจ้ะ ก็เลยบ่ฮู้ว่าสิไปหม่องหั้นหม่องนี้ มันสิราคาเท่าใดอิหยังซี้ล่ะ ก็เลยเขียนไปหา โทรไปหาหมู่ปาออ ได้รายละเอียดจากหมู่ปาออ แล้วก็มาเว้าให้ลูกฟัง แล้วก็จั่งให้ลูกโทรหาลูกค้า แล้วก็ให้ลูกคุยกับลูกค้า ตกลงกันได้หรือบ่ได้ยังบ่ฮู้อยู่ เพราะว่าแม่ต๊อกก็เลยจบขั้นตอนนั้น เพื่อที่สิมาวาง เอ้ย มาไลฟ์นี่ล่ะ คันว่าซั่นก็เลยสิบ่ได้ไลฟ์เด้จ้า ก็เลยเว้าอยู่จ่มอยู่ บัดทีนี้พอแล้วเสร็จธุระเรียบร้อยสิเข้าไลฟ์ เอาปวดท้อง บัดนี้เข้าห้องน้ำ โอ้ย จั่งแม่นอีหยังเนาะ ว่าซั่นดอก จั่งแม่นมันบ่พร้อมเนาะ นอนอยู่เบิดมื้อ เป็นหยังคือบ่ปวด แม่ต๊อกก็จ่มอยู่ผู้เดียวเด้ เดี๋ยวไปแต่อยากหัวก็ยัง ก็เลยมาช้าแหน่จักหน่อย จั่งใดก็ขอโทษขออภัยผู้นัดไว้เด้อจ้าเด้อ นัดไว้คักๆ แล้ว แล้วไปแนวใหม่เสย สวัสดีค่ะแม่จัน แชร์ให้แล้วจ้า ว่าซั่น ขอบคุณหลายๆ เด้อแม่เด้อ โอ้ย เว้าพื้นแม่จันเนาะ แฟนคลับ FC ของลูกชายเสียงวิหก นกพงศกรของพวกเฮา เพิ่นหยุดงานโดน ไปรอบนี้เพิ่นยังก็เป็นสาวขึ้นกว่าเก่าจ้า หน้าขาวเป็นเวินเลย มีน้ำมีนวลขึ้นอีกเยอะเลย สุขภาพร่างกายแข็งแรง อย่าลืมเด้อแม่จันเด้อ วอร์มร่างกายไว้ดีๆ เด้อ วันที่ 5 มกรานะจ๊ะ เรามีนัดกันเนาะ ไปวัดโกกกลาก ต้องไปให้ได้เด้อแม่เด้อ บ่ไปบ่ได้เด้อ ถ้าเฮาขาดขานี่มันสิบ่ม่วนเด้ สวัสดีจ้าน้องส้ม ก่อนอื่นขอบคุณน้องส้มมากๆ นะจ๊ะ ตากล้องสำรองนะจ๊ะเนาะ ตากล้องสำรอง ตากล้องมือสอง ปกติเขาเจ้าสิมีแต่โชเฟอร์มือสองเนาะ อันนี้แม่ต๊อกมีตากล้องมือสองนะจ๊ะ ตากล้องสำรอง ถ้าว่าซั่นก็ซอย บ่มีผู้ซอยก็ยากอยู่เด้จ้า เพราะว่าเฮาก็มีแค่สองมือเนาะ สองมือแม่ต๊อกก็ใช้ให้เป็นประโยชน์คักเด้จ้า สองมือนี่บ่ได้ว่างเด้ สองมือก็ถือสองเครื่องเลยจ้ะ ถือทั้งแนวตั้งและก็แนวนอน ถ้าสมมุติว่าสิใช้ขาก็ใช้ได้อยู่เด้จ้ะ แต่ว่าแม่ต๊อกเพิ่นบ่ถนัดแหม แม่ต๊อกเป็นเกะกะ เป็นกีดขวาง เป็นจั่งใดดอก มันบ่คล่องคือยังมือเฮาเนาะ มือเฮานี่เฮาอยากวาง เฮาอยากจับ เฮาอยากเฮ็ดหยัง มันก็เฮ็ดได้โลด แต่ว่าคันขานี่ คัน คันสิวาง คันสิจับ คันสิเฮ็ดอันนั้นอันนี้ก็ต้องมาเกะกะกับขาจั่งซี้นะจ้ะ แม่ต๊อกก็เลยบ่ค่อยสะดวกปานใด ยามสิเอาใส่ถุงใส่หยังก็ต้องมาแก้ออกจากขาจั่งซี้นะจ้ะ ยามย่างไปไสมาไสก็บ่คล่องตัว ก็เลยใส่มือ มีสองมือก็ใส่สองมือ บัดนี้อันเครื่องที่สาม เครื่องที่สี่ก็ใส่หมู่เอา ครีเอเตอร์แบบมีหมู่เนาะจ้ะเนาะ ปกติครีเอเตอร์ทั่วไปเพิ่นสิไปผู้เดียวเด้ แล้วก็ไปพร้อมขาตั้งกล้องเนาะ แต่ว่าเพิ่นก็สิพกไปขาใหญ่ๆ ขาใหญ่ๆ แบบเพิ่นแม่ต๊อกก็มีเด้จ้ะ แต่ว่าแม่ต๊อกบ่สะดวกในการขนนั่นแหมจ้ะ เอาแม่นมันมือนี่แหละเนาะแม่ๆ เนาะ แต่มือเฮาถ่ายเองนี่เฮาก็ได้หลายอยู่ดอก แม่ต๊อกว่ามือเฮาถ่ายเองนี่ได้หลายมุมมองกว่าครีเอเตอร์ที่เพิ่นเอาขาตั้งไปเด้จ้ะ เพราะว่าเพิ่นเอาขาตั้งไปนี่มันมีข้อจำกัดเด้ เพิ่นตั้งได้อยู่แค่หม่องเก่า เพิ่นก็นั่งเฝ้าอยู่หั่น เพิ่นก็เบิ่งอยู่ดอก โดนๆ เพิ่นก็ถ่ายอยู่เครื่องที่เพิ่นถือเนาะ แต่ว่าเครื่องที่เพิ่นตั้งไว้ถ่ายตลอดงาน เพิ่นก็ถ่ายอยู่จั่งซั้น แต่ว่ามันได้มุมเก่าจ้ะ มันได้มุมมองเก่า แม่ต๊อกว่ามันบ่ม่วน มันบ่โฟกัสผู้นั้นผู้นี้เนาะ แล้วเพิ่นก็สิถ่ายโดยรวมเบิดฮ้านน่ะนะจ้ะ ผู้ใดย่างไปไสมาไสก็เห็นอยู่ในฮ้าน แต่ว่ามันก็บ่ได้โฟกัสน่ะนะจ้ะ มันบ่ได้ซูมเข้าไปใกล้ๆ เนาะ บ่คือจั่งแม่ต๊อกถ่ายมา แม่ๆ ว่าบ่ แม่ต๊อกถ่ายมานี่ รับรองว่ามุมกล้องบ่มีไผเหมือน แล้วก็บ่เหมือนไผ เพราะว่าแม่ต๊อกก็สิโฟกัสแต่คนที่เฮาฮักเฮาแพงนั่นแหละเนาะ เฮามักผู้ใด เฮาอยากเบิ่งผู้ใด เฮาก็สิโฟกัสแต่ผู้นั้นจั่งซี้นะจ้ะ เพราะฉะนั้นผู้ใดที่เป็นสายคอเดียวกันกับแม่ต๊อกมาเบิ่งก็สิถูกใจเนาะ แต่ถ้าผู้ใดที่เป็นสายบ่แม่นคอเดียวกัน ที่เพิ่นฮักเพิ่นแพงผู้อื่น เพิ่นก็สิว่า โอ้ย ช่องแม่ใหญ่อันห่านี่มีแต่ผู้เดียว คันว่าถ่ายพงศกรก็มีแต่พงศกร คันว่าถ่ายลูกจ๋าก็สิมีแต่ลูกจ๋าจั่งซี้นะจ้ะ บ่ถ่ายผู้นั้นผู้นี้ เพิ่นก็สิว่าเนาะ ก็จักสิว่าจั่งใด ก็คือแม่ต๊อกเว้าสู่ฟังหั่นล่ะ ถ้าเฮาเฮ็ดอีหยัง ถ้าเฮาเฮ็ดจากความฮัก ถ้าเฮาเฮ็ดจากความชอบของเฮาส่วนตัว เฮาก็สิมีความสุขในการเฮ็ดเนาะแม่ๆ เนาะ เฮาก็สิบ่มีความรู้สึกว่าเฮาขี้คร้าน เฮาก็สิบ่มีความรู้สึกว่ามันเป็นงานน่ะนะจ้ะ เฮาก็สิม่วน เฮาก็สิมีความสุขไปเฮ็ดเบิดมื้อก็บ่เมื่อยจั่งซี้นะจ้ะ ความหมายเนาะ เพราะว่าเฮาเฮ็ดจากความฮักความแพงของเฮา แม่ต๊อกก็เลยได้เปรียบหม่องนี้ล่ะ คือแม่ต๊อกเคยเว้าสู่ฟังตั้งแต่แม่ต๊อกเปิดเพจใหม่ๆ เนาะ ถ้าสมมุติว่าเฮาเปิดเพจมาแล้วเฮาตั้งใจสร้างคอนเทนต์ เฮาก็สิใส่หัวคิดอันนั้นคิดอันนี้ มื้อนี้สิถ่ายคอนเทนต์อีหยังนอ มื้อนี้สิถ่ายอีหยังให้คนเบิ่งนอ ก็สิใส่หัวปวดหัวปวดประสาทจั่งซี้นะจ้ะ ลางเทื่อเฮาก็สิบ่มักในการที่เฮาสิเฮ็ดคอนเทนต์เนาะ แต่ว่าเฮาก็ต้องเฮ็ดเพื่อเรียกยอดไลค์ยอดแชร์จั่งซี้นะจ้ะ แม่ต๊อกก็เลยบ่เฮ็ดคือหมู่ แม่ต๊อกเอาความมักของเจ้าของเป็นหลัก เอาความชอบของเจ้าของเป็นหลัก เอาความสุขของเฮาเป็นหลัก ก็คือแบบว่าตื่นขึ้นมาบ่ต้องหาคอนเทนต์หยัง เอาแต่แค่เฮามักหยัง เฮามักหมอลำ เฮาเข้าไปเบิ่งหมอลำเพิ่นลูกไลฟ์สด เฮาบ่ได้ดูดคลิปลูกมาใส่อยู่แล้ว แต่ว่าเฮาก็แคปภาพนิ่งภาพหยังมาจั่งซี้นะจ้ะ แคปมาแล้วก็มาตัดแต่ง มาตกแต่งอันนั้นอันนี้ให้มันสวยงาม แล้วก็เอาไปลง เฮาก็มีความสุขไปนำ เฮาก็ได้งานให้เฟซบุ๊กไปนำจั่งซี้นะจ้ะ มันก็เลยเป็นงานที่เฮาเฮ็ดแล้วสำบายใจเนาะจ้ะเนาะ เฮ็ดแล้วสำบายใจ เฮ็ดแล้วมีความสุข ได้เงินบ่หรือบ่ได้ก็ซ่างหัวมันหม่องหั่น แม่ต๊อกว่า เพราะว่าเฮาเฮ็ดแล้วเฮามีความสุขเนาะจ้ะเนาะ พอเฮาเฮ็ดแล้วเฮามีความสุข ถ้ามันได้เงินมา มันก็เป็นกำไร เออ มันเป็นกำไรของเฮาอันนั้น แต่ถ้ามันบ่ได้เงินล่ะ บ่ได้เงินก็บ่เป็นหยังจ้ะ เพราะว่าเฮามีความสุขเนาะแม่ๆ เนาะ เฮาก็ได้ความสุข บ่แม่นว่าบ่ได้เงิน โอ้ย เซาเฮ็ดดอก ขี้คร้าน บ่เฮ็ดอีกแล้ว เงินก็บ่ได้มี เงินก็บ่ได้ ถูกจำกัดการสร้างรายได้ อันนี้บ่แม่น แม่ต๊อกบ่สนใจ อยากก็จำกัดก็จำมาโลด คันสิจำเนาะ อยากเฮ็ดจั่งใดให้ข้อยก็เฮ็ดโลดจั่งซี้นะจ้ะ ว่าแต่ข้อยมีพื้นที่ให้ข้อยได้ระบายความมักความชอบของข้อย ให้ระบายความสุขของข้อยออกไป ให้หมู่ให้พวกเห็นนำ ถ้าผู้ใดมักฮักคือกันกับแม่ต๊อกเข้ามาเบิ่งก็สิชอบใจ ก็สิมีความสุขเนาะจ้ะเนาะ ก็สิกดไลค์กดแชร์ซ่อย แต่ถ้าผู้ใดเข้ามาเบิ่งแล้วเพิ่นหมั่นไส้ เพิ่นหนหวย เพิ่นรำคาญ มีแต่เรื่องเก่าๆ มีแต่ผู้เก่าๆ บ่ลงผู้ใหม่จักเทื่อ หมอลำมีเป็น 10 คณะเป็นหยังคือบ่เอามาลง แม่ต๊อกบ่แม่นนักข่าวเนาะ แม่ต๊อกเป็นเอฟซี ก็เลยบอกไว้ ณ ตอนนี้เด้อว่า แม่ต๊อกเฮ็ดเพจ บ่แม่นเฮ็ดเพจทำข่าว บ่แม่นเฮ็ดเพจทำข่าวหมอลำเนาะ เฮาเป็นเพจเอฟซีหมอลำเสียงวิหคน่ะนะจ้ะแม่ๆ เนาะ เพราะฉะนั้นถ้าผู้ใดเป็นเอฟซีหมอลำเสียงวิหคก็จั่งแวะเข้ามา ถ้าเป็นเอฟซีวงอื่นแวะเข้ามาก็บ่มีให้เบิ่งจ้ะ เพราะว่าแม่ต๊อกบ่แม่นเอฟซีเพิ่น แม่ต๊อกบ่ได้เป็นเอฟซีเพิ่น ก็เลยบ่ได้ตามเพิ่น ก็เลยบ่มีผลงานเพิ่นมาให้เบิ่งเนาะจ้ะเนาะ นั่นล่ะ ถ้าผู้ใดฮักนก พงศกร ถ้าผู้ใดฮักลูกจ๋า ถ้าผู้ใดฮักน้องแพรวธิดา ถ้าผู้ใดฮักเสียงวิหค แวะเข้ามาโลดจ้า รับรองมีให้เบิ่งอย่างจุใจเนาะจ้ะเนาะ โดยเฉพาะหัวเรือใหญ่ของเสียงวิหคเนาะจ้ะเนาะ แม่ต๊อกสิโฟกัสอย่างเดียว คือยังแม่ๆ เห็นนี่ล่ะ ไปถ่ายคลิปถ่ายหยัง ส่วนมากแม่ต๊อกก็สิโฟกัสพ่อจ๋าลูกจ๋า น้องแพรวบ้าง หรือพระเอกหลายๆ คนในคณะ แต่ว่าก็สิเป็นหลักเลยก็คือพ่อจ๋ากับลูกจ๋านั่นแหละจ้ะ เป็นหลักเนาะ ถ้า ถ้าฮักถ้าแพง เข้ามาได้เลยจ้า รับรองว่าเห็นความน่ารัก เห็นมุมมองแปลกๆ แม่นมื้อนั้นเพิ่นสิมีไลฟ์สด สมมุติว่ามีไลฟ์สดจากทีมเถิงจั่งซี้ มุมกล้องของแม่ต๊อกก็สิบ่คือทีมเถิงแน่นอนจ้า เพราะฉะนั้นแม่ๆ หลายๆ คนก็สิว่า โอ้ย เบิ่งเถิงก็ได้ดอก เถิงไลฟ์สดให้เบิ่งอยู่ ก็ได้อยู่จ้า แต่ว่ารับรองว่าบ่มีมุมมองคือกันกับแม่ต๊อกเนาะจ้าเนาะ โดยเฉพาะมุมมองน่ารักน่ารักที่ลางเทื่อกล้องเพิ่นก็บ่ได้โฟกัส ลางเทื่อกล้องเพิ่นก็บ่ได้แพนมา ลางเทื่อกล้องเพิ่นก็ไปจับผู้อื่นอยู่ เวลาผู้อื่นแสดงซี้เนาะจ้า แต่ว่าสำหรับแม่ต๊อกนี่ ผู้ใดแสดงก็ซ่าง ถ้าพงศกรอยู่เทิงหั้น แม่ต๊อกก็สิโฟกัสอยู่ผู้เดียวนั่นล่ะ แม่นบ่แสดงก็โฟกัส แต่ว่าท่ามกลางการโฟกัสนี่ แม่ต๊อกว่าคันพงศกร คันนกพงศกรขึ้นฮ้านนี่ บ่มียืนอยู่ซื่อๆ จ้าแม่ๆ สังเกตเบิ่งเด้อ ที่คลิปที่แม่ต๊อกถ่ายมา ผู้ใดสิร้องก็ซ่าง ผู้ใดสิลำก็ซ่าง ผู้ใดสิแสดงก็ซ่าง แต่ว่านกพงศกรนี่ บ่ได้ยืนอยู่ซื่อๆ ให้เฮาเบิ่งแล้วบ่มีความสุขแน่นอนจ้า คันยามเพิ่นเต้ย คันผู้อื่นเต้ย เพิ่นก็สิฟ้อน เพิ่นก็สิมีลีลาท่าทางเป็นตาฮักของเพิ่นนั่นล่ะ บ่อยู่ซื่อๆ ดิ้นกระดุกกระดิกอยู่หั้น เฮ็ดให้เฮาได้เบิ่ง เฮ็ดให้เฮาได้มีความสุขตลอดจ้า ถ้าสมมุติว่าบ่แม่นเต้ยล่ะ น้องๆ เพิ่นกำลังเข้าบทเข้าบาทแสดงอยู่ ลูกชายเฮาลาวก็สิมีมุมมองน่ารัก เล่นกับแฟนคลับ FC นี่ล่ะจ้า ลางเทื่อก็ไปรับรางวัล ไปต้อยไปแย่แฟนคลับ FC หน้าเวทีจั่งซี้ล่ะจ้า ไปหยอกแฟนคลับ FC ให้เฮาได้เบิ่งได้หัว เพราะฉะนั้นถ้าพงศกรขึ้นเวทีนี่ โฟกัสไว้โลด รับรองบ่ผิดหวังจ้า รับรองว่าบ่ยืนอยู่ซื่อๆ เป็นวอลเปเปอร์ให้เฮาเบิ่งแล้วเบื่อหน่ายแน่นอน มันมีเด้จ้า แฟนคลับ โอ้ย ศิลปินผู้ลางคนเนาะ ออกมายืนหน้าเวที ถ้าบ่แม่นบทบาทของเจ้าของก็สิยืนอยู่ซื่อๆ ซี้นะจ้า ยืนกอดเอิกยิ้มอยู่ซื่อๆ บ่เฮ็ดหยังจั่งซี้ แต่ว่าบ่แม่นพงศกรแน่นอนจ้า พงศกรนี่แล่นอ้อมฮ้าน แม่นบ่ได้แสดงก็แล่นอ้อมฮ้าน เพราะหยัง เดี๋ยวผู้นั้นก็เอิ้นไปเอารางวัล เดี๋ยวผู้นี้ก็เอิ้นไปเอารางวัล แล้วถ้ายามว่างแบบนั้น ถ้าผู้อื่นแสดงอยู่จั่งซั้น พงศกรลาวก็สิบ่ฟ้าวเนาะ รับโทรศัพท์จากทุกคน ถ่ายให้ทุกคน ถ้าผู้ใดถามข่าว ถามข่าวก็สิถามนำกันอยู่หั้น ก็สิบ่หนีจั่งซี้นะจ้า ถ้าผู้ใดอยากถ่ายรูป ถ้าเพิ่นว่าง เพิ่นก็สินั่งแอ๊บท่านั่นท่านี่ให้ถ่ายอยู่หั้นล่ะจ้า เพิ่นก็สิเฮ็ดท่านั่นท่านี่ให้เฮาถ่ายไปเรื่อยๆ พวกเฮามีหน้าที่ถ่ายก็ถ่ายอย่างเดียว รับรองว่ามีความสุขอย่างเดียวคือกัน ตามนั่นล่ะเนาะ เว้าพื้นถึงความประทับใจ ไปกบินทร์บุรี แม่ต๊อกว่าประทับใจแฮงจ้า ประทับใจหยังติ ประทับใจทั้งบรรยากาศแปลกๆ ใหม่ๆ ที่แม่ต๊อกเว้าสู่ฟังนั่นล่ะเนาะ แล้วก็มื้อนั้นก็อากาศดีดีจ้า ฟ้าฝนเป็นใจคัก ท้องฟ้าครึ้มเกิ่งดึง บ่ฮ้อน บ่อ้าว บ่มีหยัง แล้วบัดทีนี้พวกแม่ต๊อกไปนี่มีความสุขหลายรอบนี่ เพราะหยัง เพราะว่ามันได้เตรียมความพร้อมแหมจ้า คือมันบ่ได้มีหยังฉุกเฉินเนาะ เตรียมพัดลมไปพร้อม พัดลมบลูทูธ แบบเครื่องใหญ่เลยเด้อจ้า พัดลมที่มีถ่านน่ะนะจ้า แบบถ่านเบิดแล้วก็เปลี่ยนใหม่ ก็ส่ำมานั่งอยู่เฮือนว่าซั่นเถาะ ไปนั่งกินข้าวกินน้ำ หาข้าวสู่กันกินเสย คือจั่งแม่ๆ เห็นนั่นล่ะ ว่าแม่นไปปิกนิก ไปปิกนิกหน้าฮ้าน บาดนี้ที่สำคัญเนาะ ปกติเวลาเฮาเบิ่งไลฟ์สด หรือว่าเบิ่งคลิปที่ผู้นั้นผู้นี้เพิ่นถ่ายลงหน้าเวที เวลาลูกๆ เพิ่นแซว เวลาลูกๆ เพิ่นเว้าถึงเนาะ ส่วนมากที่เป็นหลักเลยก็สิมีบ้านฮักบอสน้อย แล้วก็บ้านฮักแพรวธิดานี่ สองบ้านนี่เพิ่นสิไปตลอด ไปทุกหม่อง ไปทุกที่ โดนๆ จั่งสิมีบ้านฮักนกพงศกรโผล่ไปเทื่อนึงจั่งซี้นะจ้า เพิ่นก็เลยสิบ่ค่อยได้เว้าถึงเนาะ แม่ๆ ว่าบ่ แม่ๆ สังเกตเบิ่งบ่ เวลาไลฟ์สดเวลาหยัง ส่วนมากเพิ่นก็สิเว้าถึงบ้านฮักบอสน้อย บ้านฮักน้องแพรวนี่หลาย เว้าทุกงานเลย เพราะหยัง เพราะว่าแฟนคลับของสองบ้านนี่เพิ่นน่ารักเนาะจ้าเนาะ เพิ่นสิไปตลอด แต่ว่าแฟนคลับของลูกชายเฮานี่รู้สึกว่าสิมีแต่ผู้เฒ่า แม่ต๊อกคิดเด้นี่ เพราะว่าแฟนคลับน้องแพรวก็สิมีผู้หนุ่มผู้สาวซะหลายเนาะจ้าเนาะ แฟนคลับลูกจ๋าก็สิมีผู้หนุ่มผู้สาวหลาย ผู้เฒ่าก็มีบ้างประปราย ซึ่งผู้เฒ่าเพิ่นก็บ่ค่อยได้ไปดอก ก็คือจั่ง FC พ่อจ๋านี่แหละเนาะ FC นกพงศกร บัดทีนี้ FC นกพงศกรก็สิมีแต่ผู้เฒ่า ยามสิไปไสมาไสก็ลำบาก โดนๆ เทื่อจั่งไป ส่วนมากก็สิเปิดวงปิดวง แล้วก็วันเกิดอิหยังประมาณนี้เนาะ คันซั่นก็ลูกชายเฮาทำบุญจั่งซี้ ก็จั่งไปเทื่อนึง บาดนี้เวลาไปก็สิไปไผไปมันเนาะแม่ๆ เนาะ ไปไผไปมัน บ่ได้ไปเป็นกลุ่ม ลูกๆ นักแสดงเพิ่นก็เลยบ่ได้เว้าถึง เพิ่นก็เลยบ่ได้โฟกัส เพราะหยัง เพราะว่าต่างคนต่างไป บ่ได้เป็นกลุ่มเป็นก้อน บ่ได้มีตราสัญลักษณ์อิหยังให้ลูกๆ เห็น ให้เพิ่นได้เว้าถึง ซะเว้าง่ายๆ เนาะ ที่จริงก็ไป ก็ไปเกือบทุกงานคือกันนั่นแหละ กับแฟนคลับน้องแพรว แฟนคลับลูกจ๋า แต่บ่มีตราเชิงสัญลักษณ์เนาะจ้ะเนาะ อย่างเช่น มีหมวก มีเสื้อ อิหยังประมาณนี้น่ะนะจ้ะ เพราะว่าทีมสองบ้านนั่นเพิ่นสิมีตลอดเด้ แต่ว่าบ้านลูกชายเฮานี่สิต่างคนต่างไปแบบว่าจับฉ่ายเนาะจ้ะเนาะ ลูกๆ ก็เลยบ่ได้เว้าถึง แต่ว่ามื้อคืนอยู่กบินทร์บุรีนั่น ที่จริงพวกเฮาไปหลายงานแล้วเนาะ อันเท้าความไปไกลๆ ซะก่อน เฮาไปหลายงานมาแล้ว แล้วก็เริ่มมีสัญลักษณ์เชิงแสดงว่าเราเป็นแฟนคลับใครนั่นแหมจ้า เริ่มมาตั้งแต่ก่อนมื้อปิดฤดูกาลเนาะ ตอนที่ลูกชายเฮาแสดงอยู่บรบือ เพราะตอนนั้นพวกแม่ต๊อกก็เอาป้ายไฟไป ถือป้ายไฟไป ลูกๆ เหลียวเห็นเพิ่นก็สิเริ่มแซวล่ะ บ้านฮักนกพงศกร ชมรมคนรักนกพงศกรก็สิเริ่มแซวแหน่ ปะปายเล็กน้อยเนาะจ้ะเนาะ บาดนี้ก็มามื้อเปิดวง เอ้ย มื้อปิดวง มื้อปิดวงก็มีคือกัน ก็ฮู้คือกันว่า ทีมบ้านฮักนกพงศกรมีแล้ว เริ่มเว้าถึงเนาะจ้ะเนาะ เริ่มเว้าถึง เริ่มแซวกันหน้าเวที บาดทีนี้ก็ พอมามื้อเปิดฤดูกาลบางหัน พวกเฮาก็เลยไปแบบเต็มยศ อันนี้เขาเอิ้นว่าเต็มยศเด้เนาะ มีทั้งเสื้อ มีทั้งหมวก มีทั้งป้ายไฟน่ะนะจ๊ะ มันก็เลยกลายเป็นเต็มยศ มันก็เลยกลายเป็นอีกกลุ่มหนึ่งน่ะนะจ๊ะ เป็นกลุ่มหนึ่งที่สร้างสีสันหน้าเวทีน่ะนะ แล้วกลุ่มของพวกเฮามันสิค่อนข้างใหญ่พร้อมเด้ เพราะว่าทีมน้องแพรว บ้านฮักน้องแพรว บ้านฮักบอลน้อย ส่วนมากเพิ่นก็สิไปกลุ่มละรถเนาะจ๊ะเนาะ ประมาณ 10 กว่าคน แต่ว่าของพวกเฮาไปบ่แม่นไปกลุ่มละรถเด้อจ้ะ ซึ่งพวกเฮาปกติเฮาไปมาแบบนี้ตลอด บ่แม่นว่าเฮาก็สิเพิ่งไปมื้อเปิดวงบางหันเด้เนาะ เฮาไปมาตั้งแต่ปี 4 พุ้น เริ่มตั้งแต่เปิดวงปี 4 เลย ว่าซั่นเถาะ ไปตอนนั้นไปรู้สึกว่าได้สองคันรถ เทื่อแรก บาดหลังจากนั้นสิสามตลอดเด้จ้ะ เปิดวงปิดวงสิสามตลอด บาดทีนี้ก็ยามเทศกาลนู่นนั่นนี่ ลางเทื่อก็สองคัน ลางเทื่อก็คันเดียวจังซี้นะจ้ะ แต่ว่าคันสำคัญสำคัญแบบเปิดวงปิดวงนี่มีแต่สามคันรถตลอด บาดทีนี้ใส่เสื้อทีม บาดทีนี้ใส่เสื้อทีมนั่งเต็มหน้าเวที คือยังแม่ๆ เห็นอยู่ในไลฟ์สดนั่นแหละเนาะ บ่ว่าสิเป็นไลฟ์สดของเถิง บ่ว่าสิเป็นคลิปของแม่ต๊อกที่ถ่ายมาเนาะ เพราะมันเป็นสีแดง มันกะเด่นเวลาถ่ายกล้องไป ใส่หมวกพร้อม ใส่เสื้อพร้อม มันเป็นสีที่ค่อนข้างเหลียวเห็นไกลเนาะจ้ะเนาะ บาดทีนี้รูปของลูกชายเฮานกพงศกรอยู่หน้าอกนี่ รู้สึกว่ามันก็สิเล่นไฟนำ แม่ๆ สังเกตเบิ่งบ่ เวลาไฟเพิ่นเปิดไฟแสงสีเนาะ มันสิเรืองแสงอะนะจ้ะ มันสิเรืองแสง มันสิสะท้อนแสงแบบคือยังป้าย คือยังป้ายนำข้างถนนน่ะนะจ้ะ มันสิเรืองแสงว่าซั่นเถาะไป มันก็เลยดูเด่น ดูเด่น แล้วก็แฮงสีแดงซะแล้ว มันก็เลยคือหลาย คน 30 คนนี่ก็บ่น้อยปานใดเด้เนาะ นั่งรวมกลุ่มกันมันก็หลายอยู่แล้ว บาดทีนี้ก็ลูกๆ ก็เริ่มแซวตั้งแต่ตอนนั้นล่ะ เริ่มแซว เริ่มมีแซวบ้านฮักนกพงศกร ชมรมคนรักนกพงศกรก็สิเริ่มแซว บาดทีนี้พวกแม่ต๊อกก็บ่แม่นธรรมดาอีก มีตั้งแต่ผู้เฒ่าขี้ดื้อ มีแต่ผู้เฒ่าขี้ดื้อแบบว่า คันเห็นลูกๆ มาก็บ่อยู่ซื่อๆ น่ะนะจ้ะเนาะ บ่ได้ว่าเจ้าของเฒ่าเด้ เฮาก็ว่าเฮาเป็นวัยรุ่นทั่วไป แซวลูกแหน่ แซวผู้นั้นผู้นี้แหน่ ถ้าเพิ่นมีกิจกรรมหยังก็พากันแตกขึ้นฮ้านไปเล่นกิจกรรมนำเพิ่นเนาะ แม่ๆ คงสิเห็นพากันแตกขึ้นไป มีแต่อันชมรมบ้านฮักนกพงศกร ที่จริงบ่ได้ดีลกันกับลูกๆ เด้อนั่นที่ขึ้นไปเนาะ เพิ่นหาคนใส่เสื้อแดง พวกเฮาก็ใส่เสื้อแดงนั่นเด้ ก็เลยได้ขึ้นซั่นเด้ ไปเล่นเกมนำกัน ก็ไปเล่นแข่งกันเอาเอง ผลสุดท้ายก็ได้ซุคนคือเก่านั่นล่ะจ้ะ ก็เลยกลายเป็นความม่วนอีกชนิดหนึ่งเนาะ อันนั้นคือเท้าความไป เท้าความไปเรื่องบ้านฮักนกพงศกร ที่จริงมีหลายบ้านอยู่ แต่ว่าไปแบบต่างคนต่างไป คือแม่ต๊อกเว้าให้ฟังนั่นล่ะ ลูกๆ ก็เลยบ่ได้แซว เพราะว่ามันบ่เด่น มันบ่เห็น บ่ฮู้ว่าไผเป็นไผน่ะนะจ้ะ ความหมายเนาะ แต่ว่าบ้านน้องแพรว บ้านลูกจ๋านี่เพิ่นก็สิมีเสื้อ มันก็เหลียวเห็น บัดทีนี้พอไปกบินทร์ พวกแม่ต๊อกก็ไปฮอดก่อน บัดทีนี้บ้านฮักบอลน้อยก็บ่ทันมา บ้านน้องแพรวก็บ่ทันมา ก็เลยถืกแซวอยู่เบิดคืน ถืกแซวไปตั้งแต่ 4 โมงแลงพี้ล่ะจ้ะ โชเฟอร์ เอ้ย โชเฟอร์นะ โฆษก พิธีกรขึ้นฮ้านยามใดก็สิแซวกลุ่มนี้ตลอด แซวตลอด เว้าถึงตลอด พวกแม่ต๊อกก็เลยม่วนซั่นเด้ ม่วนนำได้เล่นกับลูกๆ นี่ล่ะจ้ะ เพิ่นก็สิแซว เพิ่นก็สิเว้าถึง ขึ้นฮ้านยามใด จับไมค์ยามใด เพิ่นก็สิเว้าถึง ขอบคุณตลอด แล้วก็กล่าวถึงตลอด แล้วก็แซวพร้อมน่ะนะจ้ะ มีถืกแซวพร้อม รู้สึกว่าพระเอกออดบ่ หรือผู้ใดแซว แม่ต๊อกก็จำบ่ได้เนาะ ว่าอย่าไปนั่งใกล้ทีมชมรมคนรักนกพงศกรเด้อ โดยเฉพาะแม่ต๊อกว่าซั่น ถ่ายคลิปลูกเดียวได้รุ่น ถ่ายคลิปลูกเดียว ไลฟ์สดลูกเดียวเนาะ มันก็เป็นความสุขของพวกเฮา จักสิว่าจั่งใดเนาะ เพราะฉะนั้นก็เลยต้องเฮ็ด นั่นล่ะคือความสุขของทีมชมรมคนรักนกพงศกรที่ไปกบินทร์ในมื้อนั้น เพราะว่าลูกๆ เว้าถึงตลอดจ้ะ เว้าถึงทั้งคืนเลย แต่ว่าบ่ได้มีไลฟ์สดดอก แม่ๆ ก็คงสิบ่มีหลักฐานปานใดเนาะ แต่ลูกๆ เว้าถึงตลอดคือว่านั่นล่ะ บัดทีนี้ก็ม่วนแฮง ม่วนตรงที่ขายบัตร 150 เนาะ บัตรเข้างาน 150 ซึ่งที่จริงแล้ว เจ้าภาพเพิ่นจ้างขาดตัวแล้วเด้จ้า เพิ่นจ้างขาดตัว แต่ว่าเพิ่นขายบัตรเพื่อที่เอาเงินเข้าไปบำรุงวัด บำรุงสาธารณประโยชน์ของเพิ่นนั่นล่ะจ้า คนเข้าหลายแฮง หลายคักหลายแน่ หลายจนว่าบ่มีหม่องสิยืน ขนาด 150 มันบ่แม่น 100 หนึ่งเนาะค่ะ 100 หนึ่งเฮาก็สิเข้าใจว่า เออ บัตร 100 หนึ่งก็สิบ่แพง สำหรับแม่ต๊อกก็ว่าบ่แพงดอกเนาะ 100 หนึ่งก็ถือว่าธรรมดา แต่ว่า 150 นี่ แม่ต๊อกบ่ได้คิดว่าแพงเด้สำหรับเฮา แต่ว่าผู้อื่นนั่น ถ้าสมมุติว่าเฮือนหนึ่งเพิ่นมีสองคนเนาะ ก็ 300 ล่ะ เกิดเฮือนหนึ่งเพิ่นมีสี่ห้าคนก็เป็นพันจังซี้นะจ๊ะ มันก็สิกลายเป็นหลายเด้บัดทีนี้ แต่เขาเจ้าบ่ย้านจ้ะ เบิ่งแล้วบ่ย้าน ตัวเขาเจ้ายังมาเต็ม เต็มจนมาล้นจ้ะ จนบ่มีหม่องสิยืน คือเว้าให้ฟังหั่นล่ะ ย่างออกย่างเข้าบ่ได้เลยในช่วง ตั้งแต่คอนเสิร์ตเล่นเริ่มแรกเลย จนว่าฮอดลำเรื่องซะ เว้าง่ายๆ พอฮอดลำเรื่องแล้ว วัยรุ่นเพิ่นก็จั่งหาหม่องนั่งเพื่อสิดื่มเหล้าดื่มเบียร์ต่อนั่นล่ะ บาดนี้ก็บ่แม่นว่าเพิ่นหนีเด้จ้ะ แต่ว่าเพิ่นหั้นขยับออกจากหน้าเวทีแหน่ เพิ่นก็ไปนั่งหาหม่องตั้งวงกัน เออ แต่ว่าตอนคอนเสิร์ตนี่บอก โอ้ย ก็คือจั่งแม่ต๊อกถ่ายคลิปให้เบิ่งนั่นล่ะจ้ะ ออกเข้ามาเต็ม เต็มอีหลี เต็มแบบชนิดเฮาอยู่ไสก็คืออยู่หั่น ย้ายไปย้ายมาบ่ได้เลยว่าซั่นเถาะไป เออ เต็มแฮงแน่นแฮง ประทับใจคัก ดีใจนำลูกๆ แล้วแม่ต๊อกก็เลย เพื่อนๆ ก็เลยแบบว่าไปถาม ก็ถามข้อมูลจากยามทางออกทางเข้าเนาะ เขาเจ้าเว้ากันคุยกัน พวกเจ้าหน้าที่พวกนี้เขาเจ้าคุยกัน เขาเจ้าว่า ตั้งแต่เฉพาะขายบัตรนั่นเกือบ 500,000 จ้ะ แต่เฉพาะขายบัตร คนเข้าในงาน ในบริเวณงานที่เฉพาะซื้อบัตรนั่น 4,000 กว่าคน แม่ๆ คิดเบิ่งติล่ะ 4,000 กว่าคน ผู้ละ 150 เนาะ เกือบ 500,000 ว่าซั่นเถาะไป แต่ว่าถ้านับรวมทั้งขายเก้าอี้ นับรวมทั้งขายเครื่องดื่ม เพราะว่าเพิ่นสิมีร้านขายเครื่องดื่มของเพิ่นนำเนาะ แล้วเพิ่นก็สิมีเก้าอี้ขาย เก้าอี้นี่ เอาคน 4,000 คน มันบ่มีผู้ใดถือเก้าอี้ไปจากบ้านเบิดซุคนอยู่แล้ว แม่ต๊อกว่าคนที่ถือไปสิมีอยู่ประมาณบ่เกิน 200 คน เออ ผู้ที่ถือเก้าอี้ไปแต่บ้านเด้นี่ นอกนั้นมีแต่ไปซื้อเอาหน้างานเบิดจ้ะ แปนแบบบ่เหลือเลย เก้าอี้มีเท่าใดก็บ่ยัง ไปแก่มาเท่าใดก็บ่ยังจ้ะ เพราะฉะนั้นแม่ต๊อกว่า ผู้เพิ่นจัดนี่ จั่งใดก็บ่ต่ำกว่า 500,000 500,000 ขึ้นมีอยู่แล้ว 500,000 อัพมีอยู่แล้วจ้ะ แต่เฉพาะขายบัตรก็เกือบ 500,000 แล้วเนาะ ไหนสิขายเครื่องดื่ม ไหนสิขายเก้าอี้อีก บัดทีนี้ หลับเละ ลูกชายเฮาลาวก็ดีใจอยู่ ลาวว่าก็ดีใจนำผู้จัดนั่นแหละเนาะ เพราะว่าถ้าเฮาไปไสแล้วมันมีผลตอบรับที่ดี มันก็สิเป็น อิหยังล่ะเพิ่น เป็นโปรไฟล์ที่ดีของลูกๆ เฮานี่แหละเนาะ มันก็สิเป็นผลดีระยะยาว บาดผู้ใดที่เพิ่นสิจ้างต่อ เพิ่นก็สิได้ยินเสียงซาเสียงลือ จากการเบิ่งคลิปผู้นั้น จากการเบิ่งคลิปผู้นี้ จากการผู้นั้นเว้าถึง ผู้นี้เว้าถึง เป็นที่ซาที่ลือนั่นแหละเนาะ เขาเจ้าว่า ก็เลยสิเฮ็ดให้ลูกชายเฮานี่ หางานง่ายเนาะ หางานง่าย เจ้าภาพเจ้าศรัทธาก็สิต้องการ เออ อยากจ้างอยากหยังเพื่อสิไปเสิร์ฟไปฉลอง ไปงานบุญงานหยังของเพิ่นเนาะ สวัสดีค่ะแม่เพียว คิดถึงมากๆ เลยค่ะ แม่เพียวไปด้วยกันไหมคะ วัดโกกกากสมุทรสาครวันที่ 5 นะคะ อันนี้คือใกล้ที่สุดแล้วเด้ เพราะว่าถามลูกๆ แล้วงานในกรุงเทพฯ ตอนนี้ยังบ่ทันได้มีโปรแกรมเลย แต่ก็บ่แน่เด้ว่าสิมีหรือบ่มี แต่ว่า ณ ตอนนี้ยังบ่ทันมีเลย ก็คืองานแรกตอนนี้ที่มีอยู่ในมือของลูกชายทางกรุงเทพฯ ก็คือวัดโกกกากนี่แหละจ้า เป็นงานแรก ซึ่งลูกชายว่าป๊าดอีกบักโดนเพิ่นว่าเด้ แต่ว่าสำหรับเฮาก็ว่าบ่โดนแล้วเนาะ วันที่ 5 มกรา เพราะว่าเดี๋ยวนี้มันก็ธันวา เอ้ย ตุลา เฮาบ่ต้องนับก็ได้ มันใกล้สิสิ้นแล้วเนาะ เฮาไปนับเอาพฤศจิกา แล้วก็ธันวา มันก็สิ 2 เดือนเนาะ พฤศจิกา ธันวา ก็แค่ 2 เดือน เพราะว่าพอหืดขึ้นมกรา วันที่ 5 เฮาก็ได้เบิ่งแล้วนะจ๊ะ มันก็หลังปีใหม่นิดเดียวเนาะ เฮาก็เลยนับเอาว่าอีก 2 เดือน เออ อีก 2 เดือนเฮาก็ได้เบิ่งลูกๆ แต่ถ้ามันมีก่อนหน้านั้นล่ะ แฮงดีเนาะจ๊ะเนาะ ถ้ามันมีก่อนหน้านั้นก็แฮงดี แต่สิ่งที่บ่ดีสำหรับแฟนคลับ FC อย่างหนึ่งก็คือ การแสดงในกรุงเทพฯ มันบ่มีลำเรื่องเนาะจ๊ะเนาะ มันบ่ได้ม่วนแบบได้หัวนำ เออ มันม่วนแต่แบบ อิหยังล่ะ อลังการสวยงามเนาะจ๊ะเนาะ เพราะว่าช่วงคอนเสิร์ตนี่มันก็สิมีแต่ความอลังการ ความสวยงาม เสียงดนตรีม่วน เสียงร้องม่วนซื่อๆ แต่ว่ามันบ่ได้เบิ่งการแสดงที่ลำม่วน ตลก โปกฮา เฮ็ดให้เฮาได้หัว เฮ็ดให้เฮาได้แซว เออ เวลาพระเอกนางเอกกอดกันหอมกัน เฮาก็สิ เอ๊ะ จังซี้นะจ๊ะ มันก็สิแซว มันก็สิม่วนไปอีกแบบหนึ่งเนาะ แล้วก็เห็นน้องๆ ใส่ชุดเพชรออกมายืนฟ้อนเสิร์ฟ ออกมายืนเต้ยให้เฮาเบิ่งจังซี้นะจ๊ะ ในกรุงเทพฯ นี่บ่มีสิทธิ์ ได้เบิ่งอย่างเดียวคือฉากเต้ยลาเนาะจ๊ะเนาะ เพราะว่าถ้าสมมุติว่าเพิ่นเล่นคอนเสิร์ตจบปุ๊บ เพิ่นก็สิใส่ชุดเพชรออกมายืนเต้ยลา ก็ส่ำนั้นล่ะ ก็คือมีแต่ช่วงคอนเสิร์ตกับเต้ยลาเนาะจ๊ะเนาะ มันก็เลยขาดสีสัน ขาดเสน่ห์ในการเล่นลำเรื่องให้เฮาเบิ่ง เพราะว่าเพิ่นบ่ได้เล่นให้เฮาเบิ่ง ก็เลยเป็นอิหยังที่เสียเปรียบทางต่างจังหวัด แต่ว่าที่แม่ต๊อกไปเบิ่งอยู่กบินทร์นั่น เพิ่นเล่นฮอดตี 5 จ้ะ ก็สิเล่นฮอดตี 5 บ่แม่นหยังเด้ ลูกชายเฮานี่แหละเพิ่นตกลงกันกับเจ้าภาพเนาะ ตอนแรกอะ ตามราคา เอ้ย ตามราคามาตรฐาน ตามการแสดงมาตรฐานของหมอลำก็คือ 3 ทุ่มฮอด 6 โมงเช้านะจ้ะ แต่บัดทีนี้ลูกชายเฮาเพิ่นว่าเพิ่นสิได้เดินทางไปไกล เพราะว่าออกจากกบินทร์ไปแสดงร้อยเอ็ดเนาะ มันห่างกัน 400 กิโล ลูกชายเพิ่นก็เลยตกลงกันกับเจ้าภาพว่า ขอแสดงตั้งแต่ 2 ทุ่มได้บ่ ซี้นะจ๊ะ ก็คือเวลาแสดงเท่าเก่านะจ๊ะ แต่ว่าขอแสดงเร็วขึ้น เพื่อที่สิให้มันได้เลิกตอนช่วงตี 5 มันจั่งสิ หาเดินทาง หาเก็บข้าวเก็บของ ก็จั่งสิบ่เสียเวลาทางพุ้นว่าซั่น เพิ่นก็เลยตกลงกันตามนั้น ก็เลยได้แสดงตั้งแต่ 2 ทุ่ม ฮอดตี 5 ซึ่งตี 5 ก็บ่ตี 5 เป๊ะๆดอกจ้ะ ตี 5 กว่าๆ เกือบ 6 โมงพุ้นล่ะ หาสิได้เต้ยแล้ว แต่ว่าอันฮ้านเพิ่นก็เริ่มม้างไปนำน่ะนะจ๊ะ ก็เลยขาดความสวยงามแหน่ ลูกชายเฮาลาวก็ขอโทษอยู่ดอก ขอโทษแฟนคลับ FC เนาะ เพราะว่าเจ้าภาพเนี่ยเพิ่นตกลงกันได้แล้ว บ่มีปัญหา แต่ว่าเพิ่นก็ย้านแฟนคลับ FC ว่าให้ลำบ่ทันแล้ว แสดงบ่ทันแล้ว คือม้างแล้วนะจ๊ะ ฉากทางหลังนี่ม้างลงมานำ แล้วก็ผู้เต้ยก็เต้ยไปจั่งซี้นะจ๊ะ บาดนี้ก็หาสิเต้ยแล้วก็แปนเอิดเติดแล้วนะจ๊ะ ลูกชายเพิ่นก็เลยว่าขอโทษถึงความบ่สวยงาม เพิ่นว่าเนาะ เพิ่นย้านแฟนคลับ FC ว่าให้ ย้านเพิ่นเอาไปซ่าว่าเสียงวิหคลำบ่ทันจบก็ม้างฮ้านอิหยังประมาณนี้น่ะนะจ๊ะ ลูกชายลาวก็เลยอธิบายสู่ฟัง ว่าการเดินทางไกลก็เลยขอ ปกตินั่นถ้าบ่เต้ยลาจบ เพิ่นก็บ่ม้างอยู่แล้ว เพิ่นสิม้างแต่เฉพาะจอเนาะ เพิ่นสิม้างจอ LED ออก แต่ว่าพวกฉากพวกหยังเพิ่นก็สิเอาไว้จนลำจบ เพิ่นก็จั่งเก็บจั่งซี้นะจ๊ะ แต่ว่ามื้อนั้นญาติกัน ผู้ม้างฮ้านก็ม้างไป ผู้เต้ยก็เต้ยไปจั่งซี้นะจ๊ะ ก็จ่งไว้ตั้งแต่เวทีที่พวกผู้เต้ยอยู่นั่นล่ะ ก็เลยเป็นอิหยังที่บรรยากาศแปลกๆ แต่ว่าความเป็นตาฮัก ความน่ารักของลูกๆนี่ โอ้ย บ่ให้เว้าถึงเลยจ้ะ เป็นตาฮักแฮง พอเต้ยลาเสร็จก็ตามสเต็ปเนาะ แม่ต๊อกก็ตามสเต็ปเก่าของแม่ต๊อกนี่แหละจ้ะ แม่ต๊อกคันไปเบิ่งลูกๆ คันบ่ได้เข้าหลังเวทีนี่มันบ่ม่วนเนาะ แม่ๆว่าบ่ คันไปเบิ่งเวลาช่วงตลกจั่งซี้ หรือว่าช่วงลำเรื่องที่มันแบบว่ามีช่วงที่ถิ่มช่วงในจักหน่อย พวกแม่ต๊อกก็สิขอตัวเข้าหลังเวทีทันที สวัสดีจ้าแม่ต๊อก บ่ได้เข้ามาทักทาย ช่วงนี้บ่ค่อยว่างจ้า ว่าซั่น เจอกันในกลุ่มปิดนะจ้ามื้อแลง ขอบคุณมากๆค่ะ คุณแม่จำนง ขอบคุณมากๆค่ะ สวัสดีทุกๆคน สวัสดีทุกๆท่านนะคะ สวัสดีคุณแม่สมหวัง สวัสดีคุณแม่บุษบา สวัสดีทั้ง 4,500 ล้านยูสเซอร์ สวัสดีคุณสุริยา สุปริยา ขอบคุณกำลังใจนะคะ ขอบคุณหลายๆเด้อ ขอบคุณทุกๆกำลังใจจ้า เว้าเรื่องเจ้าของให้หมู่ฟังดอกมื้อนี้ ปกติตามที่แม่ต๊อกไปเนาะ ทีมของแม่ต๊อกนี่ก็สิเป็นทีมแบบนี้ล่ะ เฮฮาปาร์ตี้ เฮฮาสนุกสนานน่ะนะจ๊ะ ก็คือแบบว่ามีเวลาว่างบ่ได้และแวบเข้าหลังฮ้านหาลูกๆ ไปพ้อผู้ใดอยู่หลังฮ้านช่วงนั้นก็ถืกคั้นส้ม เพราะฉะนั้นถ้าผู้ใดดวงซวยก็สิพ้อกลุ่มแม่ต๊อกนี่แหละเข้าไปเนาะ พอเข้าไปแล้วก็เห็นผู้ใดก็แล่นกอดแล่นหอมโลดน่ะนะจ๊ะ ก็สิประมาณนั้นล่ะ ตามที่ถ่ายคลิปให้เบิ่งนั่นล่ะ ความสุขของพวกเฮาเนาะ เฮาฮักเฮาแพง เฮาก็จั่งอยากกอดอยากหอมเนี่ย บ่แม่นว่าสิอยากไปหากอดทั่วทีปหอมทั่วทีปเนาะแม่ๆเนาะ ถ้าเฮาบ่ฮักบ่แพงเฮาก็บ่อยากเฮ็ดอยู่แล้ว เพราะฉะนั้นเฮาก็เลยเข้าไปยามใดก็ได้ภาพน่ารักน่ารักของลูกๆ ได้บรรยากาศน่ารักของลูกๆ แต่ว่ามื้อนั้นแม่ต๊อกโชคดีอย่างหนึ่ง คือลูกชายเฮาเพิ่นสิถ่ายโปสเตอร์พอดี ถ่ายโปสเตอร์เพื่อสิเอาไปเฮ็ดสติกเกอร์แปะข้างรถน่ะนะจ๊ะ เพราะว่าปีนี้เพิ่นยังบ่ทันเฮ็ดเนาะ แม่ต๊อกก็เลยโชคดี โชคดีเพราะหยัง เข้าไปลูกชายกำลังถ่ายพอดี แต่งตัวแบบหล่อๆนะจ๊ะ ลูกชายเปลี่ยนชุดทั้งหมดสามชุด แม่ต๊อกก็เลยได้เปรียบ ทุกเทื่อปกติเนี่ยลูกชายเฮาสิใส่แค่ชุดเดียวในการแสดงคอนเสิร์ตเนาะ อย่างมันก็สองชุดอะ ชุดช่วงคอนเสิร์ตเจ้าของ แล้วก็ชุดช่วงลูกจ๋าจั่งซี้นะจ๊ะ ก็สิเปลี่ยนแค่สองชุด แล้วก็เฮาก็บ่ได้โชคดี ที่สิได้เข้าไปถ่ายทั้งสองชุดดอก ส่วนมากเข้าไปถ่ายชุดหนึ่งแล้วเฮาก็สิแล้ว บาดนี้หาใส่ชุดผิดเฮาก็จั่งเข้าไปใหม่จั่งซี้นะจ๊ะ เฮาก็เลยบ่ค่อยได้ถ่ายภาพหลากหลาย แต่สำหรับมื้อนั้น ลูกชายใส่สามชุด แม่ต๊อกก็ได้ถ่ายทั้งสามชุด เพราะว่าเข้าไปลูกชายเฮาก็ถ่ายชุดแรกพอดีเนาะจ๊ะเนาะ ก็เลยได้ถ่ายภาพคนหล่อมาทั้งสามชุด ก็คือตอนแรกนั่นลูกชายใส่ชุดสีแดง ชุดสูทสีแดงเนาะ ที่มีเพชรเม็ดใหญ่ๆนั่น บาดนี้ชุดที่สองก็คือชุดเสื้อแดงกางเกงดำใส่หมวกน่ะนะจ๊ะ ที่มีหมวกเป็นเพชรน่ะเนาะ ที่มีหมวกเป๊ะๆ หมวกเป๊ะเป็นเพชรนั่น นั่นชุดที่สอง แล้วก็ชุดที่สามคือชุดสีขาวที่ช่วงลูกชายใส่ขึ้นคอนเสิร์ตนั่นแหละจ้ะ ก็เลยได้ถ่ายภาพเอาทั้งคลิปทั้งภาพทั้งสามชุดเลย ก็เลยโชคดี อันนั้นโชคดีไป มาที่นี่ก็หาเข้าหลังเวที ช่วงใส่ชุดเพชรบ่ได้เข้าไปหาลูกจ้ะ เพราะว่ามีภารกิจหน้าฮ้านที่แบบว่าน่าสนใจเนาะ ก็เลยถ่ายอยู่หน้าฮ้านนั่นล่ะ ก็เลยบ่ได้เข้าไปหาลูก ว่าสิเข้าไปอยู่เด้ตอนแรก บาดที่นี่ก็เลยว่า เอ้ย อยากเข้าไปก็สิแบบว่ายังม่วนอยู่น่ะนะจ้า ก็เลยบอก เอา บ่ต้องเข้าไปก็ได้ดอก เฮาถ่ายชุดเพชรหลายรอบแล้วว่าซั่นนะ เดี๋ยวหาเต้ยลาเสร็จเฮาจั่งเข้าไปว่าซั่น เว้ากันก็ตั้งใจว่าสิไปดักลูกตอนเต้ยลา ใส่ชุดเพชรเต้ยลา เฮาจั่งเข้าไป เพราะว่ามื้อนั้นลูกชายใส่ชุดหลายชุดเด้อจ้า เพราะว่ามันเป็นการแสดงหลาย เฮ้ย หลายเพิ่นว่า การแสดงพื้นที่แตกต่างเนาะ มันเป็นการแสดงพื้นที่แตกต่าง บาดนี้ก็คล้ายๆ คือยังว่าลูกชายเฮาก็อยากให้กำไรกับแฟนคลับ FC ที่โดนๆ จั่งได้เห็นเทื่อนึง หรือว่าเป็นการโปรโมทเจ้าของ โฆษณาประชาสัมพันธ์เจ้าของนำจั่งซี้นะจ้า ลูกชายเฮาลาวก็เลยจัดเต็มเรื่องชุดเพชร เพราะว่าลาวเปลี่ยนชุดสามชุดเลยมื้อนั้น ใส่ชุดสามชุด ปกติลูกชายเฮาสิเปลี่ยนแค่สองชุดเนาะ ออกฉากใดก็เปลี่ยน ใส่ชุดแรกแล้วก็ชุดที่สองจั่งซี้นะจ้า ลาวก็สิบ่ได้เปลี่ยนดุ แต่ว่ามื้อนั้นเปลี่ยนสามชุดเลยจ้า ทั้งชุดสีม่วงออกมาก่อนเนาะ งามงาม ใส่ยามใดก็งามคือเก่าจ้า ชุดสีม่วงนี่ขึ้นแฮงเนาะจ้าเนาะ แฮงถืกไฟแฮงขึ้น บาดนี้ชุดที่สองก็สิเป็นชุดสีแดง บาดนี้ชุดที่สามก็เป็นชุดสีโอนตินเนาะจ้าเนาะ สีโกโก้ นั่นล่ะ ลูกชายเฮาได้ใส่สามชุด พวกแม่ต๊อกก็ตั้งใจว่าสิไปดักตอนช่วงเต้ยลา บาดทีนี้ก็พอเพิ่นออกมาเต้ยลา แม่ต๊อกก็เลยตั้งใจว่าสิไลฟ์สด ทีแรกว่าสิไลฟ์สดเด้ นึกว่าแม่นลูกชายเฮาสิเต้ยโดน บาดทีนี้ บ่ว่าเปิดไลฟ์สดยังบ่ทันถึง 10 นาที ลูกชายก็ลงฮ้าน ด้วยความที่ย้านบ่ได้สั่งลูก เพราะว่าฮู้อยู่เลยว่าคันลูกชายลงฮ้านนี่ ถ้าลาวเปลี่ยนชุดแล้ว ลาวก็สินอนพักผ่อนก่อน ถ้าน้องๆ เต้ยโดนเนาะ นอนพักผ่อนก่อนจนน้องๆ ลงฮ้านเบิดแล้ว ลาวก็จั่งสิเดินทางจั่งซี้นะจ้า ส่วนมากลาวก็สินอนพักผ่อน บาดทีนี้ด้วยความที่แม่ต๊อกฮู้ล่ะ เพราะว่าเฮาเคยไปหลายรอบเนาะ ก็เลยตั้งใจว่า เอ้า คันซั้นวางไลฟ์ดีกว่า เอาวางไลฟ์เข้าไปหาลูกๆ ซะ คันซั้นเฮาสิบ่เห็นลูกชายเด้ ว่าซั้น ก็เลยวางไลฟ์แป๊บเดียว ไลฟ์บ่พอ 20 นาที ก็เลยได้วางไลฟ์นั่นล่ะจ้า จั่งใดก็ขอโทษแม่ๆ หลายๆ คนเด้อ ที่อยู่ในไลฟ์มื้อนั้นเนาะ ไลฟ์ช่วงเต้ยลา ไปคราวเดียวแล้วก็เข้าไปหาลูก พอเข้าไปหาลูก ลูกก็ขึ้นรถ เปลี่ยนเสื้อผ้าแล้ว เพราะว่าหาสิวางไลฟ์ได้ เฮาบ่ได้แล่นเข้าไปโลดเนาะ วางไลฟ์อยู่ แล้วก็มาสั่งเสียแม่ๆ ตอนแรกว่าสิเข้าไปนำกันเบิด บัดแม่ๆ ว่าสินั่งถ่าอยู่นี่ดอก ผู้เพิ่นขาเจ็บขาปวดแหน่จักหน่อยนะ เพิ่นก็เลยบ่ไปนำ ก็เลยว่า เอา คันซั้นเอาของฝากไว้ ว่าซั้น ก็เลยสุมของไว้นำแม่ๆ ก็เลยพากันเข้าไปตั้งแต่สุมขาดี ผู้ขาแข็งก็เลยบ่เข้าไปนำนั่นล่ะ ก็เลยเสียเวลาแหน่จักหน่อย เข้าไปแล้ว หาสิไปฮอดลูกชายล่ะ เปลี่ยนเสื้อผ้าเรียบร้อยแล้วจ้า แม่ต๊อกเห็นลูกชายเพิ่นเปิดประตูพอดีนะ มองเข้าไปเห็นตั้งแต่ปาโตอยู่ เห็นตั้งแต่แผ่นหลัง ก็เลยว่า โอ้ ลูกชายเปลี่ยนเสื้อผ้าแล้ว ว่าซั้น ให้ลูกชายพักผ่อนซะ คันซั้นเฮาบ่กวนลูกดอกเนาะ ว่าซั้น เฮาได้ถ่ายหลายแล้วล่ะ รูปมื้อนี้ ว่าซั้นนะ ได้กอดได้หอมก็เต็มอิ่มแล้วล่ะ ตั้งแต่ช่วงคอนเสิร์ต ว่าซั้น เว้ากันเนาะ ก็เลยพากันออกมา ก็บ่กวนลูกล่ะ ก็บ่เอิ้นลูกล่ะว่าแม่มาหาเด้อ จั่งซั้นซี้ ก็บ่ว่า ก็พากันหนีเฉย FC ก็เป็น FC เป็นขี้ดื้อขี้เมินอยู่ แต่ว่าก็เกรงใจลูกๆ อยู่เนาะ บ่ใคร่ได้ไปแบบพลการน่ะนะจ้ะ คือบ่แม่นว่าเฮาสิถือวิสาสะว่าเฮาฮู้จัก เฮาสนิทสนมกับลูก อยากขึ้นไปหายามใดก็ขึ้น อยากเข้าไปหายามใดก็เข้า ก็บ่แม่นเด้จ้ะ แม่ต๊อกก็สิเบิ่งอยู่ เบิ่งสถานการณ์ ถ้าสมมุติว่าลูกบ่สะดวก แม่ต๊อกก็สิบ่กวนจั่งซี้นะจ้ะ ถ้าสะดวกก็จั่งกวนกันน่ะนะจ้ะ ก็สิประมาณนั้นล่ะ ก็เลยพากันหนีมา บัดหนีมาแล้วก็มาเบิ่งเต้ยคราวหนึ่ง เพิ่นก็จบเนาะ พอเต้ยจบแล้วก็เลยออกมาทางนอก ก็มาโทรหารถ โทรเอิ้นรถ รถก็กำลังสิมา ก็พากันยืนถ่าอยู่ โดนเติบ ได้ยินเสียงโทรศัพท์กิ้งลิ้งกิ้งลิ้ง ผู้ใดโทรมาเนาะ ว่าคิดในใจเนาะ ก็เลยยกหู อ๋อ น้องกิฟต์ บอดี้การ์ดของลูกชายเฮานี่ล่ะจ้ะ โทรไป ก็เลยว่า แม่นหยังเนาะ น้องกิฟต์โทรมาอะไร ว่าซั้น เพิ่นก็เลยว่า พี่นกบอกให้มาหา ว่าซั้น เฮ้อ คือว่าจั่งซั้น ว่าซั้น บอกอีหลีบ่ ใช่ พี่นกบอกว่าให้มาหา พี่นกรออยู่ ว่าซั้น แม่ขึ้นรถหรือยัง ยังไม่ได้ขึ้นเลย ว่าซั้น ลูกชายอยากเจอใช่ไหม ใช่ค่ะ อยากเจอ ว่าซั้น บอก พี่นกบอกให้มาหาเลย ว่าซั้น พากันแตกเข้าไปใหม่จ้า ก็เลยว่าเป็นอีหยังที่น่ารักเนาะ ก็ฮู้ว่าพวกเฮาไปหา แล้วก็สิเป็นแบบว่า อยากเห็นพวกเฮาบ่ หรือจั่งใด หรือว่าย้านพวกเฮาน้อยใจบ่ หรือจั่งใด แม่ต๊อกก็บ่ฮู้นะ แต่ว่าพวกเฮาบ่ได้น้อยใจเด้จ้า พวกเฮาฮู้ทุกสถานการณ์ที่ลูกๆ ทำ พวกเฮาฮู้เลยว่าอันใดมันจำเป็นบ่จำเป็นเนาะ เพราะว่าลูกชายเฮานี่ลาวสิเป็นคนเทคแคร์ดูแล FC อย่างดีอยู่แล้วนะจ้า พ้อกันยามใดเพิ่นก็สิให้ความสำคัญกับเฮาตลอด แม่นเฮาไปแล้วพ้อเพิ่นหรือบ่ได้พ้อเพิ่นก็บ่เคยมีความว่าน้อยใจอยู่ในโตเลยว่าซั้นเถาะไป เพราะว่าเข้าใจสถานการณ์อยู่แล้วเนาะ บ่ได้ไปคิดหาดราม่าหรือว่าคิดพลังลบใส่ลูกๆ อยู่แล้วน่ะนะจ้า แต่พอได้ยินว่าจั่งซั้นก็แฮ่งชื่นใจเนาะ แม่ๆ ว่าบ่ เป็นอะไรที่ชื่นใจมาก พอแม่ต๊อกไปฮอดกะ แต่งตัวแล้วใส่เสื้อเหลืองมายืนถ่านั่นล่ะจ้า ตามที่แม่ๆเห็นในคลิปที่แม่ต๊อกถ่ายนั่นล่ะ น่าฮักแฮง นี่ล่ะคือความเป็นตาฮักของนกพงศกรที่แม่ต๊อกอยากเว้าให้กับเพื่อนๆทุกๆคนฟังเนาะ อยากเว้าให้กับแฟนคลับ FC ทุกๆคนที่เป็นแฟนคลับเสียงวิหค หรือว่าแฟนคลับนกพงศกรฟังว่า ลูกชายเฮาเป็นตาฮักแฮงจ้า ถ้าผู้ใดได้ตาม ถ้าผู้ใดได้เป็น FC แม่ต๊อกว่ารับรองว่าบ่ผิดหวังแน่นอนจ้า สำหรับนกพงศกร ตามความคิดของแม่ต๊อกเด้นี่ เป็นศิลปินที่เข้าถึงง่าย เป็นศิลปินที่ให้ความสำคัญกับแฟนคลับ FC บ่ว่าสิอยู่หลังเวที หรือว่าอยู่หน้าเวที หน้าเวทีก็คือเวลาเพิ่นออกมาแสดงนี่ล่ะ ถ้าเฮาแค่กวักมือเอิ้น บ่แม่นว่ามีเงินล่ะจั่งสิย่างมาน่ะนะจ้า แค่กวักมือเป่าๆนี่เอิ้นมานี่เด้จั่งซี้ ถ้าลาวเหลียวเห็น ถ้าลาวว่าง ลาวสิย่างมาหาโลด มาถ่ายรูปให้ซื่อๆนี่ หรือว่าถ้าเฮาบ่ใช้เพิ่นถ่าย เฮาสิถือกล้องถ่ายเอง เพิ่นก็มานั่งให้เฮาถ่าย มาแอ๊บท่านั่นท่านี่ให้เฮาถ่าย มาเฮ็ดหัวจงหัวใจให้เฮาถ่ายจั่งซี้นะจ้า แม่ต๊อกก็เลยว่าเป็นอิหยังที่น่ารักเนาะ เป็นศิลปิน มีชื่อมีเสียง เป็นคนดังที่ให้ความสำคัญกับแฟนคลับ FC น่ะนะจ้า สวัสดีแม่สงัดจ้า คิดฮอดหลายๆ อุ้ย แม่บ่ไปนำกันมื้อนั้นม่วนแฮง น่ารักแฮงลูกชายเฮา สวัสดีคุณแม่ยายนวย สวัสดีคุณแม่บุษบา สวัสดีคุณแม่เรไร สวัสดีทั้ง 4,000 ล้านยูสเซอร์นะคะ ผู้ใดเข้ามาแล้วซอยกดไลค์กดแชร์ให้แม่ต๊อกนำให้เด้อจ้า จั่งใดจั่งโทรมาเอิ้นเฮาไปหาน่ะนะจ้า โทรมาเอิ้น FC ไปหา ไปเฮ็ดหยังติ ไปถ่ายรูป เอิ้น FC ไปกวนเจ้าของซื่อๆนั่นล่ะ ก็มีตั้งแต่กลุ่มแม่ต๊อกนี่เด้อจ้า เข้าไปมันก็เลยเป็นอิหยังที่ม่วน ที่ม่วนแบบใด แบบมันบ่มีผู้ไปรอคิว มันบ่มีผู้ใดเข้าไปถ่า ด้วยความที่ลูกชายเฮาลาวไปแสดงนอกพื้นที่เนาะ แถวกบินทร์เพิ่นอาจสิบ่ได้สนิทสนมกับพงศกร เพิ่นอาจสิบ่ได้เป็น FC แบบตัวยงคือจั่งแถวภาคอีสานเฮา เพราะว่าถ้าเฮาไปแถวภาคอีสานหรือในกรุงเทพฯจั่งซี้ เฮาสิแย่งคิวกันเด้ แม่ๆว่าบ่ มันบ่มีแต่กลุ่มเฮาเข้าไปอยู่แล้วซี้นะจ้า ก็สิมีกลุ่มนั่นกลุ่มนี้หลายกลุ่ม เขาเจ้าก็สิไปรอคิว บางคนก็เขาก็ไปก่อนเฮา ผู้ลางคนก็ไปทีหลังเฮา บัดทีนี้เฮาสิใช้เวลาผู้เดียวทั้งหมด เฮาก็เกรงใจหมู่เนาะ ย้านหมู่ถ่า ย้านหมู่รอ คือจั่งเฮาไปรอเพิ่นจั่งซี้นะจ้า ความหมายเนาะ มันก็เลยเป็นอิหยังที่ฟ้าวฟั่งรีบเร่งนั่นล่ะจ้า แต่พอเฮาเข้าไปมีแค่กลุ่มเฮา ก็เลยสนุกคั้นส้มลูก คือจั่งแม่ต๊อกเว้าให้ฟังนั่นล่ะเนาะ อยากคุยอยากเว้าอิหยังก็ได้เว้า อยากถามข่าวอิหยังก็ได้ถาม คุยกันหลายเรื่องเลยจ้า แต่ว่าแม่ต๊อกก็บ่ได้ถ่ายซื่อๆเนาะ คุยกันไปเบิดซุอย่างซุแนว คุยกันถึงแม้กระทั่งเรื่องเฮ็ดบุญ คุยกันเรื่องมีงานในกรุงเทพฯบ่ คุยกันเรื่องสิไปพ้อกันอยู่วัดโกกาก แล้วก็คุยกันเรื่องที่ลูกชายเฮาสิจัดงาน ตอนแรกที่ลูกชายเฮาเว้าอยู่ในไลฟ์สดเนาะ แม่ๆหลายๆคนคงสิได้ยิน ว่าวันที่ 24 กับวันที่ 25 เดือนมีนา เพิ่นสิฉลองโบสถ์ แล้วก็ฉลองหอระฆังอีกรอบหนึ่ง เพราะว่าคือฉลองวังหันนั่นมันบ่แม่นฉลองเด้ ลูกชายเฮาเพิ่นถวาย ทำบุญถวายหอระฆังเนาะ แม่ๆว่าบ่วังหัน เพราะว่าลูกชายเฮาเป็นผู้เฮ็ด แล้วลูกชายเฮาถวายใส่วัดน่ะนะจ้า แต่วัดเพิ่นบ่ทันได้ฉลอง เพราะว่าการฉลองนี่มันสิเป็นงานของวัดเด้ แต่ว่าถวายนี่มันเป็นงานของผู้สร้างเนาะ ลูกชายเฮานั่นเพิ่นสร้าง เพิ่นถวายไปแล้ว แต่อันนี้วัดเพิ่นสิฉลองจ้า วัดเพิ่นเป็นเจ้าภาพซะว่าง่ายๆเนาะ ฉลองโบสถ์แล้วก็ฉลองหอระฆังของลูกชายเฮาพร้อมกัน ฉลองสองอย่างพร้อมกัน ก็สิมีผ้าป่านั่นล่ะเนาะ ความหมายก็คือสิเป็นต้นเงินต้นผ้าป่าอิหยังซี้นะจ้า แล้วบัดทีนี้พวกกลุ่มชมรมคนรักนกพงศกรนี่ก็มีน้องสมเนาะ เพิ่นเสนอว่าเพิ่นอยากเฮ็ดต้นผ้าป่าไปสมทบ แล้วก็สิอยากให้ลูกชายนั่นส่งตราวัดตราหยังมาให้ เพื่อที่สิมาแปะกับคุ แล้วก็เอาตั้งไว้หม่องเฮ็ดงานเพิ่น เพื่อหาผู้ใดอยากสนับสนุน อยากร่วมผ้าป่า อยากร่วมสร้างต้นเงินนำกันนั่นแหละเนาะ ก็คุยกันไปหลายอย่างหลายแนวฮอดหั้น แล้วก็ได้ความรู้ใหม่อีกอย่างหนึ่งก็คือ ตอนนั้นลูกชายเฮาบอกว่าวันที่ 24 หมอลำอลังการโชว์เนาะ วันที่ 25 หมอลำเสียงวิหค เป็นประจาที่ลูกชายเฮาเว้าอยู่ในไลฟ์สด แต่บัดทีนี้ถามจากลูกชาย อันนี้จากปากนกพงศกรเด้อ ถ้าพงศกรตั๋วก็คือพงศกรเด้อ บ่แม่นแม่ต๊อกเด้อ เพราะว่าถามจากลูกชายแล้ว ลูกชายบอกว่า วันที่ 24 หมอลำเสียงวิหค ว่าซั่นจ้า ลูกชายเฮาสิแสดงก่อน วันที่ 24 มีนา หมอลำเสียงวิหค วันที่ 25 หมอลำอลังการโชว์ ว่าซั่น สองวงคือเก่าจ้า สองคณะคือเก่า แล้วก็เป็นวงหมอลำของลูกชายเฮา แล้วแม่ต๊อกเชื่อว่าถ้าวันที่ 25 ลูกชายเฮาบ่มีงานเด้นี่ อันนี้คือเฮาบ่ทันฮู้ว่าสิมีหรือบ่มีเนาะ เพราะว่าหาสิฮอดมีนา สมมุติว่าลูกชายลาวมีอยู่ตอนนี้แล้ว เฮาก็บ่ได้ฮู้ดอก เพราะว่าคิวงานก็อยู่นำบอสนุเนาะ หรือว่าถ้าแม่นลูกชายเฮาบ่มีคิวงาน ณ ตอนนี้ แต่ว่าหาสิฮอดมีนา อาจสิมีก็ได้ เพราะว่าถ้าว่างเพิ่นก็ต้องรับอยู่แล้ว สำหรับบอสนุแม่นบ่จ้า เพราะฉะนั้น ถ้าลูกชายเขาว่าง แม่ต๊อกว่าลูกชายกับอาอายต้องไปขึ้นเป็นแขกรับเชิญอยู่แล้ว เพราะว่ามันเป็นวงของเจ้าของเนาะ แล้วก็เป็นงานอยู่บ้านเจ้าของนะจ๊ะ ความหมาย แต่ถ้าลูกชายเขาบ่ว่าง ก็สิมีแต่ลูกๆ อลังการโชว์ เพราะฉะนั้น ถ้าผู้ใดไปมื้อนั้น ก็สิได้เบิ่งสองวงแล้วนะจ๊ะ คือวันที่ 24 เสียงวิหค วันที่ 25 อลังการโชว์ ตอนแรกพวกแม่ต๊อกตั้งใจว่าสิพากันไป จองไว้แล้วเด้ จองรถเลย ตอนนี้สิเข้าคันที่สองแล้ว ตั้งใจไว้ว่าสิไปทั้งสองมื้อ เบิดซุคนเลยจ้า ที่จองไว้เนาะ เพราะว่าอยากเบิ่งลูกชายเสียงวิหคนำ แล้วก็อยากเบิ่งอลังการโชว์นำ ตอนแรกตั้งใจว่าอลังการโชว์สิเล่นก่อน เฮาก็ต้องอยู่ฮอด 25 อยู่แล้วเนาะ แต่บัดทีนี้เปลี่ยนแผนใหม่ว่าเสียงวิหคเล่นก่อน อลังการโชว์เล่นสอง ถ้าแม่ๆ ผู้ใดอยู่บ่ได้ทั้งสองมื้อ ถ้าอยากอยู่แค่มื้อเดียวก็สิอยู่ได้คือเก่าจ้ะ เพราะหยัง เพราะว่าผู้ลางคนเพิ่นก็สิลางานบ่ได้หลายมื้อเนาะ ถ้าไปแล้วได้เบิ่งลูกแล้ว ได้เบิ่งเสียงวิหคแล้ว ถ้าเพิ่นอยากกลับก็ให้รถคันหนึ่งพากลับจังซี้นะจ๊ะ ความหมายของแม่ต๊อกเนาะ ถ้าผู้ใดอยากอยู่ต่อมื้อที่สองก็อยู่ได้จังซี้นะจ๊ะ เพราะว่ารถคันที่อยู่มื้อที่สองก็ต้องมีอยู่แล้วจังซี้นะจ๊ะ เพราะว่าโดยหลักแล้ว ที่คุยกันกับแม่ๆ เพิ่นจองมาทั้งหมดแล้ว เพิ่นก็สิคิดว่าเพิ่นสิได้อยู่สองมื้ออยู่แล้วนะจ๊ะ แต่อันนี้เว้าเพื่อสำหรับสาวออฟฟิศเนาะ สาวออฟฟิศที่เพิ่นลางานยากเนาะจ๊ะเนาะ บางเทื่อการลาสองมื้อมันก็ยาก มันก็หลาย มันก็โดนเนาะ แต่ว่าถ้าไปมื้อเดียว ถ้ามันตรงเสาร์อาทิตย์ บ่ฮู้ว่าวันที่ 24 25 มันตรงมื้อใดบุนี่ แม่ต๊อกบ่ทันได้เบิ่งปฏิทิน เพราะฉะนั้นถ้าผู้ใดอยากไปก็ลองเบิ่งปฏิทินไปเด้อ ถ้าบ่แม่นมื้อวันหยุดเนาะ ถ้าบ่แม่นเสาร์อาทิตย์ก็อาจสิเตรียมวางแผนลางานไว้จังซี้ล่ะเนาะ วางแผนลางานไปอะไรติ ไปหาหมอจ้าติ บ่แม่นหมอหยังเด้ติ หมอนกพงศกร หมอที่รักษาได้ทุกโรคน่ะนะจ๊ะ รักษาโรคซึมเศร้า รักษาโรคกินข้าวแซ่บนอนบ่หลับ ถ้าได้ไปหาหมอนกพงศกรนี่กินข้าวก็แซ่บนอนก็หลับเนาะแม่ๆ เนาะ แล้วเรื่องซึมเศร้านี่บ่มีแน่นอน มีแต่เรื่องร่าเริงจ้ะ สิประมาณนั้นเนาะแม่เนาะ นั่นล่ะ ก็เลยได้ความรู้ใหม่หม่องนี้ล่ะ วันที่ 24 หมอลำเสียงวิหค วันที่ 25 มีนา หมอลำอลังการโชว์จ้ะ งานฉลองโบสถ์ แล้วก็ฉลองหอระฆังของวัดโนนสว่างเนาะ วัดโนนสว่าง บ้านค้อดอนแคนเด้อจ้ะ บ่แม่นวัดโพธิ์ศรี ถ้าวัดโพธิ์ศรีก็สิอยู่ใกล้ๆ เฮือนลูกชายเนาะ ย่างจากเฮือนลูกชายไปก็ได้ แต่ว่าวัดโนนสว่างนี่ก็สิไกลแน่ ประมาณกิโลหนึ่งเนาะ แต่ว่าอยู่บ้านเดียวกันนั่นล่ะจ้ะ มันคนละคุ้มเนาะ แต่ว่ามันห่างออกจากบ้านลูกชายเฮามาแน่อยู่ แต่ว่าก็ไปง่ายคือเก่านั่นล่ะ ไปสะดวกเหมือนเดิม ไม่มีปัญหาจ้ะ ก็เลยเป็นอีหยังที่แบบว่าสำหรับแม่ต๊อกเนาะ ไปงานที่กบินทร์บุรีนี่ประทับใจแฮง ม่วนแฮง แล้วก็มีความสุขแฮง เพราะว่าได้ใช้เวลาอยู่กับลูกชายหลายกว่าซุหม่องเนาะจ้ะเนาะ บ่ต้องฟ้าว บ่ต้องฟั่ง บ่ต้องรีบ บ่ต้องเร่ง ได้คุย ได้ถามข่าวถามคาวกัน ได้เว้านัวหัวม่วนกันซะ มันก็เลยม่วน มันก็เลยประทับใจ พากันกลับบ้านด้วยความอิ่มเอมใจล่ะ ว่าซั่นเถาะ ผู้เฒ่าทั้งหลายแหล่ก็ได้ ก็สิประมาณนั้นล่ะ พอกลับมาแล้วก็สลบเลย เมื่อวานนี่แม่ต๊อกนอนเว็นฮอด 5 โมงจ้ะ นอนตั้งแต่ 7 โมงเนาะ มาฮอดก็อาบน้ำ อาบน้ำอาบในแล้วก็นอนเลย บ่กินฮอดข้าวจ้ะ ตื่นขึ้นมาหิวตาโวบัดทีนี้ แต่ว่ามันก็ยังเมื่อยๆ เพลียๆ อยู่ แล้วก็มาเฮ็ดนั่นเฮ็ดนี่ เฮ็ดเวียกบ้านเนาะ ก็เลยบ่ได้ไลฟ์สดนั่นล่ะ ตอนแรกว่าสิเว้าสู่ฟังตั้งแต่มื้อแรกเลยเด้ ว่าประทับใจแนวใด ว่าไปพ้ออีหยังแหน่จั่งซี้นะจ๊ะ แต่ว่ามันบ่ไหวก็เลย อ่ะ เดี๋ยวเลื่อนไปเป็นมื้ออื่นซะว่าซั่น แล้วก็ภาพความประทับใจทั้งหลายที่อยู่ในหน้าเวทีเนาะ มันบ่มีไลฟ์สดดอก มันบ่มีไลฟ์สดที่อันเป็นทีมเถิงมาไลฟ์อีหยังประมาณนี้เนาะ แต่แม่ต๊อกถ่ายคลิปทุกระยะของการแสดงของลูกๆ เลยจ้า แม่ต๊อกก็สิค่อยทยอยลงเนาะ ถ้าผู้ใดอยากเห็น อยากเบิ่งบรรยากาศในงาน ว่าเป็นจั่งใด ว่าม่วนส่ำใด ก็ติดตามเพจของแม่ต๊อกสายไหมไว้เด้อจ้าเด้อ ทั้งสามเพจนั่นแหละ ทั้งเพจแม่ต๊อกสายไหมแฟนเพจ แม่ต๊อกสายไหมคนมักม่วน แล้วก็ชมรมคนรักนกพงศกรจ้า สิค่อยมีคลิปทยอยลงมาให้เบิ่ง ถึงความม่วน ถึงความปังของลูกๆ เนาะ ปังแฮง ลูกๆ เสียงวิหคก็ได้ ลูกชายเฮาก็ปลื้มใจอยู่ บ่ว่าตั้งแต่งานมื้ออยู่กบินทร์เด้เนาะ งานมื้อคืนนี่ก็คือกัน อยู่ร้อยเอ็ด อันนั้นบัตรราคา 100 ว่าซั่น แต่ว่าคนล้นคือเก่าจ้ะแม่ๆ ล้นจนว่าฮอดเต้ยลา ลูกชายเฮาโพสต์เนาะ ล้นจนมาฮอด 6 โมงครึ่งก็ยังแบบว่าประทับใจแฮงนั่นล่ะ มันก็เป็นความสุขของนักแสดงเด้เนาะ เวลาไปแสดงไสแล้วมีคนอยากเบิ่ง มีคนอยากไปให้กำลังใจน่ะนะจ้ะ ถึงเฮาสิบ่มีส่วนได้ส่วนเสีย แต่สิ่งที่เฮาได้มาก็คือ อีหยังล่ะ ภาพพจน์เด้เนาะ ภาพพจน์ ภาพลักษณ์ของวงน่ะนะจ้ะ ไปแสดงไสก็ปังซุหม่อง ไปแสดงไสก็วิกแตกซุหม่อง ก็สิเป็นที่ซาที่ลือคือแม่ต๊อกว่านั่นแหละเนาะ ก็สิประมาณนั้นแหละ ก็เลยปลื้มใจกับลูกๆ มาถ่าเบิ่งมื้อแลงนี่ งานอยู่น้ำพองเนาะ อยู่ขอนแก่นนำพร้อม บ่ฮู้ว่างานฟรีหรือว่างานเพิ่นสิขายบัตรก็บ่ฮู้ละ เจ้าภาพก็ได้เนาะ แต่ว่าสำหรับลูกชายเฮาคงสิเป็นงานเจ้าภาพ บ่แม่นงานเฮาไปเปิดวิกเองว่าซั่นเถาะไป จั่งถ้ามาลุ้นนำกันเนาะ มื้อแลงเนาะ เบิ่งในไลฟ์สดเฮาต้องเห็นอยู่แล้วว่าคนหลายคนน้อย เป็นกำลังใจให้กับลูกๆเฮาหลายๆเด้อแม่ๆเด้อ ผู้ใดบ่ทันเข้ากลุ่มฟ้าวซื้อบัตรเข้ากลุ่มเด้อจ้ะเด้อ แม่ต๊อกนั่นซื้อเข้ากลุ่มตั้งแต่มื้อแรกพุ้น ตอนเข้าไปทีแรกนั่นแม่ต๊อกเข้าไปมี 27 คนบ่ พอฮู้ว่าลูกเปิด แม่ๆหลายๆคนที่เพิ่นฮู้ว่าเฮาเป็นเอฟซีเนาะ ที่เพิ่นฮู้ว่าแม่ต๊อกฮักแพงลูก เพิ่นก็สิส่งลิงก์มาหาโลดน่ะนะจ้ะ แม่ๆแฟนคลับเอฟซีนำกันนี่แหละ เพิ่นก็สิส่งลิงก์มาโลด แม่ต๊อกก็คันว่าตั้งแต่หมู่ส่งมาว่าซั่นเถาะไป ผู้ใดส่งมายามใดก็เข้ายามนั้นน่ะนะจ๊ะ เอาแบบทันใจ แต่ว่าที่แม่ต๊อกเข้าช้าบ่แม่นหยังเด้ แม่ต๊อกทักไปประมาณ 10 โมงบ่เนาะ ประมาณ 10 โมงกว่าบ่ 3-4 มื้อคืนหลังแล้วเนาะ สงสัยแอดมินเพิ่นสินอน คือยังแม่ต๊อกเว้าให้ฟังนั่นล่ะ เพราะว่าเพิ่นบ่ได้อ่านข้อความเลยน่ะนะจ๊ะ แม่ต๊อกซื้อบัตรแล้วแม่ต๊อกก็ถิ่มสลิปไว้ในหั่นล่ะ พี่ประมาณบ่ายโมงบ่ แอดมินเพิ่นจั่งมาส่งลิงก์ให้ ก็จั่งได้เข้าน่ะนะจ๊ะ ก็เลยได้เข้าช้าแน่ แต่ว่าถ้าแม่นอนุมัติตั้งแต่ทีแรก ถ้าแม่นเพิ่นส่งลิงก์ให้ตั้งแต่ทีแรก แม่ต๊อกว่าบ่ทันถึง 10 คนดอกว่าคิดในใจ พอเห็นโพสต์นี่หมู่ก็สิส่งหาทันทีจั่งซี้นะจ๊ะ เนาะ ประมาณนั้นล่ะ ก็เลยเว้าสู่ฟังถึงความประทับใจของแม่ต๊อกที่มีกับลูกๆ เอาอีหยังคือไปทางพุ้น โอ้ ผู้ใดไลฟ์สด ผู้ใดไลฟ์สดนี่ บ่แม่นลูกๆเสียงวิหคไลฟ์ติ คืออัน มีบรรยากาศกางเต็นท์กางหยัง ประมาณนั้นล่ะเนาะแม่เนาะ ก็เลยเว้าสู่ฟังถึงความประทับใจ ความสนุกสนานที่เฮามี แล้วก็ปลื้มใจที่ลูกชายเฮาให้ความสำคัญ แม่ต๊อกลืมเว้าสู่ฟังเนาะ ลูกชายเพิ่นใส่ชุดเพชรออกมาลำตอนนั้น ฉากที่สองบ่เนาะ ฉากแรกอะออกมาคราวเดียวเนาะ ก็รู้สึกว่าบ่ค่อยฮ้อนปานใดตามที่แม่ต๊อกเหลียวเห็นเด้ แต่ว่าฉากที่สองนี่รู้สึกว่าคือฮ้อนแฮงนั่นแหมจ้ะ เหงื่อแตกยางตาย ลูกชายเฮานั่นเหงื่อแตกยางตาย เหงื่อย้อยเหงื่อยั่ง แม่ต๊อกก็เลยเอาพัดลมน้อย เอิ้นเพิ่นมาเอาพัดลมน้อยไปทอ ตอนนั้นเพิ่นกำลังแสดงอยู่ เพิ่นเลยให้พระเอกไก่มาเอา บาดนี้ก็พระเอกไก่ก็เลยไปถือทอให้นั่นล่ะ บัดฮานี่ บัดฮายามมื้อแลง เอ้ย ยามมื้อแลง ว่ายามมื้อเช้าเข้าไป เพิ่นก็เลยว่า แม่คือบ่มาเอาพัดลม เพิ่นว่านะจ้ะ ที่จริงแม่ต๊อกก็ว่าสิบ่ได้เอาคืนเด้ ก็ให้ลูกเอาไปไว้ถ้าใช้ หายามลูกไปงานหยังซี้นะจ้ะ เพิ่นเลยว่าเอาคืนไว้หั่น หามาเทื่อหน้าจั่งเอามาซัพพอร์ตนกใหม่ว่าซั่น แสดงว่าย้านเจ้าของลืม แม่ต๊อกว่าเนาะ เวลาลาวขึ้นแสดงนี่มันสิมีอยู่แล้ว พัดลมลาวมีหลายอันอยู่ที่เฮาเห็นลาวถืออยู่เรื่อยๆเนาะ แต่ยามขึ้นก็ลืมเอาจั่งซี้นะจ้ะ ก็สิไปแต่โตนั่นล่ะ คือยังเฮาเห็นน่ะเนาะ แล่นขึ้นแต่โต บัดหาขึ้นไปฮอดฮ้านแล้ว หาแสดงโดนๆก็สิฮ้อนเอาจั่งซี้นะจ้ะ ก็เลยว่า เอาคืนก็เอาคืนมา เดี๋ยวแม่สิเอาไปไว้ถ้า เอาไว้ให้บักหล้าอีก หางานหน้าว่าซั่น หางานหน้า หาพ้อกันเหงื่อแตกยางตาย เฮาก็งัดพัดลมน้อยให้อีกเนาะ บัดฮานี่ยามเลิก เฮาก็จั่งเข้าไปเอาคืนคือเก่า เอาคืนมาเฮ็ดหยังติ เอามาไว้ถ้าซัพพอร์ตเทื่อหน้า เทื่อใหม่น่ะนะจ้ะ หาเทื่อใหม่เฮาก็สิได้พกไปให้ เพราะว่าถ้าเอาไว้ให้เพิ่น เพิ่นก็สิลืม เพิ่นก็สิบ่ได้ใช้คือเก่านะจ้ะ ประมาณนั้นล่ะเนาะแม่เนาะ ตามนั้น นี่คือความสุข ความสนุกสนานที่พวกแม่ต๊อกไปพ้อ ที่จริงนั่น มันเว้าบ่เบิดซุอย่างดอก ถ้าแม่นเว้าเบิดซุอย่างแฮ่งสิม่วนกว่านี้เนาะจ้ะเนาะ แต่ว่าหั่นเว้าเอาตั้งแต่แนวสำคัญสำคัญซะเนาะ แนวบ่สำคัญก็บ่ต้องเว้า แต่ว่าถามว่าม่วนบ่ม่วนตลอดคืนจ้ะ ม่วนคักม่วนแน่ ตามภาษา สว ของพวกเฮานี่ล่ะ ผู้ใดบ่ได้ไปกับแม่ต๊อกก็เสียใจนำเด้อเนาะจ้ะเนาะ บ่ได้เห็นบรรยากาศความม่วนๆของพวกเฮา ม่วนซุอย่าง ม่วนซุหม่องอีหลีจ้ะ ทีมผู้เฒ่าซุมนี่มักม่วนแฮง ประมาณนั้น ตามนั้นล่ะเนาะแม่เนาะ ขอบคุณทุกๆกำลังใจ ขอบคุณทุกการกดไลค์กดแชร์นะคะ ฝากแม่ๆทุกๆคนซอยกดไลค์กดแชร์เป็นกำลังใจให้กับแม่ต๊อกสายไหมแหน่เด้อ สิได้มีกำลังใจมานั่งเว้าแวะๆสู่ฟังเนาะจ้ะเนาะ ขอบคุณคุณแม่สงัดนะคะ มื้อนี้เฮ็ดงานบ่เนาะแม่ เฮ็ดงานหรือพักผ่อน สวัสดีค่ะ น้องสิริรักษ์ สวัสดีค่ะ คุณแม่ คุณแม่หรือคุณพ่อบุ สรุตตา สรุตตยา ว่าซั่นซื่อเนาะ แม่ต๊อกก็เลยบ่แน่ใจว่าเป็นผู้หญิงหรือผู้ชาย โอ้ย ขอโทษหลายๆ สวัสดีคุณแม่ราตรี สวัสดีคุณแม่ปิวค่ะ ขอบคุณทุกๆกำลังใจนะคะ มื้อนี้แม่ต๊อกก็คงสิขออนุญาตวางไลฟ์ไว้ก่อนเนาะจ้ะเนาะ เพราะว่าเว้านัวหัวม่วนมาโดนเติบแล้ว เว้าหลัวเว้าลวง เว้าหลัวเว้าลวงหลายอย่างหลายแนวแล้วเนาะ เอาไว้มื้อหน้า หามีหยังม่วนๆ เอามื้ออื่นก็ได้เนาะ หาเผื่อแม่ต๊อกมีเวลาว่างเนาะ หาเฮาเบิ่งไลฟ์สดมื้อแลง เฮาเห็นบรรยากาศแบบใด เดี๋ยวมื้ออื่นเฮามาเว้านัวหัวม่วนกันเนาะจ้ะเนาะ เอามาโซเลสู่กันฟังว่าเฮาพ้อหยังแหน่ เฮาประทับใจหยังแหน่ในไลฟ์สดมื้อแลงเนาะจ้ะเนาะ สวัสดีค่ะ คุณแม่ระพี สวัสดีคุณแม่วันเพ็ญค่ะ ขอบคุณกำลังใจนะคะ สวัสดีคุณน้องชื่อภาษาอังกฤษเด้อจ้าเด้อ อ่านบ่ออกก็ขอโทษหลายๆ จ้า ตามนั่นละ สำหรับไลฟ์นี้แม่ต๊อกก็ต้องขออนุญาตวางไลฟ์ไว้ก่อนเนาะ พ้อกันใหม่ไลฟ์หน้าเด้อจ้าเด้อ ถ้าแม่ๆ ผู้ใด แฟนคลับ FC ผู้ใดเข้ามาแล้ว อย่าลืมซอยกดไลค์กดแชร์ให้แม่ต๊อกแหน่เด้อจ้า แล้วก็ที่สำคัญ ลืมไม่ได้ พลาดไม่ได้ก็คือ อย่าลืมซื้อบัตรเข้ากลุ่มปิดไปเป็นกำลังใจให้กับลูกๆ เสียงวิหค นกพงศกร พ่อจ๋าลูกจ๋ากันหลายๆ เด้อจ้า มื้อแลงเด้อ เข้าให้มันทะลุ 2,000 ไปโลดเนาะ เพราะว่าขนาดลูกๆ ไปแสดงหน้าฮ้าน คนยังเข้าวิกแตกซุมื้อ เพราะฉะนั้นเฮาซื้อบัตรนี่เฮาบ่ต้องเดินทาง เฮาบ่ต้องมีค่าใช้จ่ายอยู่แล้วเนาะ เฮาก็ต้องเข้าไปเป็นกำลังใจให้กับลูกๆ ให้มันวิกแตก เอาให้ไลฟ์แตกไปเลยเนาะจ้ะเนาะ เอาให้มันได้ 4,000 คือยังขายบัตรอยู่กบินทร์นี่เนาะ เออ ถ้าได้ 4,000 ใบมื้อแลงนี่ บ่ป๊าดติโถ ลูกชายเฮาบ่แม่นสิดีใจจนบ่หอได้พุ้นบ่เนาะ ตามนั่นล่ะ ถ้าผู้ใดฮักแพงเสียงวิหค ฮักแพงนกพงศกร ฮักแพงพ่อจ๋าลูกจ๋า อย่าลืมเข้ากลุ่มไปเป็นกำลังใจให้กับลูกๆ หลายๆ เด้อจ้าเด้อ สำหรับไลฟ์นี้แม่ต๊อกขออนุญาตวางไลฟ์ไปก่อนจ้า พ้อกันใหม่มื้อหน้าเด้อจ้าเด้อ ขอบคุณมากๆ ค่ะ รักทุกๆ คนนะคะ